بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. ރަޙްމަތުގެ ނަބިއްޔާ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މޫސާ އަންވަރު ޙަސަން. އާދެ، އަޅުމެންގެ މި ޕްރޮގްރާމުގެ ބޭނުމަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގަ ހިމެނޭ ހުރިހާ ކަމެއް ތަފްޞީލުކޮށް ތިބޭފުޅުންނަށް ގެނެސްދިނުން. އޭގެ ބޭނުމަކީ އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މެދުގަ އަޅުގަނޑުމެންގެ ދުޝްމަނުން ދައްކާ ވާހަކަތަކުގެ ހަގީގަތަކީ ކޮބައިކަމާ، އަދި އަޅުގަނޑުމެން މުސްލިމުން އެ ވާހަކަތަކަށް ރައްދު ދިނުމަށްޓަކާ މި ބޭފުޅުންގެ މަޢުލޫމާތުގެ ޚަޒާނާ މުއްސަނދިކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ގެންދިއުމުގެ ބޭނުމަކީ، ތަފާތު ޒަމާނުއްސުރެ، ތަފާތު ދުވަސްވަރުވެސް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މެދުގަ މި އެކަލޭފާނަށް ނަފްރަތުކުރާ މީހުން އެކަލޭފާނުގެ ވާހަކަތައް އެއީ މި ހަގީގަތް ފޮރުވާލުމަށްޓަކާ މީސްތަކުންގެ ހިތުގަ އެކަލޭފާނާ މެދުގަ ނަފްރަތު އުފެއްދޭ ފަދަ ގޮތަކަށް ދައްކަމުން އަންނަކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ، ޚާއްޞަ ގޮތެއްގަ އިސްލާމް ދީނުގެ ދެކޮޅު ޢަދުއްވުން. އޭގެ ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ އެކަލޭފާނުގެ ނަސަބުފުޅުގެ ވާހަކަ، އަދި އެކަލޭފާނުގެ މި ބައްޕާފުޅާ މަންމާފުޅުގެ ވާހަކަ މީގެ ތެރޭ އަޅުގަނޑުމެންނަށް ހިމެނޭ. އެ ކަމުގެ ބޭނުމަކީ މުސްލިމުންގެ ހިތުގަ މި އެ ބޭފުޅުންނާ މެދުގަ މި އަނެއް ނުރުހުންތެރިކަން އުފެއްދުމާ، އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ހިތުގަ އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި މައިބަފައިކަލުންނާ މެދުގައިވެސް ނަފްރަތު އުފެއްދުމުގެ އިތުރުން، މި މުސްލިމުންގެ އަގު ވައްޓާލާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަގު ވައްޓާލުމަށްޓަކާ ކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެން އެކަން ފާހަގަކުރެވިގެން ދަނީ. އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމުގަ އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ ޝޭޚް އިބްރާހިމް އަޙްމަދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް މިއަދު ވަޑައިގެންދެއްވީތީ ޝޭޚް އިބްރާހިމް އަޙްމަދަށް. އަދި ޝޭޚް ޙަސަން ތައުފީޤަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގަ ވަޑައިގެން މަޢުލޫމާތު ދެއްވާ ކަމަށްޓަކާ. އާދެ، މި އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމު ކުރިން އަޅުގަނޑު އިޝާރާތްކުރި ގޮތަށް މި އަޅުގަނޑުމެންގެ މައިގަނޑު މައުޟޫޢަކަށް މިއޮތީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަސަބުފުޅާ ބެހޭގޮތުން. މި ޕްރޮގްރާމަކީ ކުރީގެ އިއްޔެގެ ޕްރޮގްރާމް އަޅުގަނޑު އިޝާރާތްކުރި ގޮތަށް ކޮންމެ ހަފްތާގެ ވެސް ބުދަ ބުރާސްފަތި ދުވަހު އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގަ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުވަތަ ރަޙްމަތުގެ ނަބިއްޔާ ބެހޭގޮތުން. އާދެ، މި މައުޟޫޢަށް ފެއްޓުމުގެ ކުރިން އިސްލާމީ ދުނިޔޭގެ މަޝްހޫރު ޢިލްމުވެރިއެއް، އާދެ، މި އަނެއް ސީރަތުގެ ޢިލްމުގަ މިހާތަނަށް ލިޔެފައިވާ އެންމެ މުޢުތަބަރު އެއް ފޮތް ކަމުގައިވާ ރަޙީޤުލް މަޚްތޫމުގެ މުއައްލިފް ޞަފިއްޔުއްރަޙްމާން މުބާރަކްޕޫރީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަސަބުފުޅާ ބެހޭގޮތުން ލިޔުއްވާފައިވާ އޭނާގެ ފޮތުގެ 54 ވަނަ ޞަފްޙާގަ ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަސަބުގަ ތިން ބައެއް ހިމެނިގެންދާ ކަމާ، ސީރަތުގެ އަހުލުވެރިން އެންމެ ބޮޑަށް ޞައްޙަ ކަމަށް ވިދާޅުވެފައިވަނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަސަބުފުޅު ޢަދްނާނާ ހަމަޔަށްދާ ހިސާބު ކަމާ، ޢަދްނާނުން ފެށިގެން މައްޗަށް ގޮސްފައިވާ ބައިތަކާ މެދުގަ ޢިލްމުވެރިން މެދު ޚިލާފު އުފެދިފައިވާ ކަމާ، އަދި މިއަށްވުރެ ކުރިއަށް ގޮއްސަ މި އިބްރާހިމްފާނުން ފެށިގެން ގޮއްސަ އާދަމުފާނާ ހަމަޔަށް އުފެދިފައިވާ މި ކިޔާ ނަސަބުގާ މެދު ޚިޔާލު ތަފާތު އުފެދިފައިވާ ކަމަށް. މިއަދުގެ މި އަނެއް ފުރަތަމަ ސުވާލު އަޅުގަނޑު އިބްރާހިމް އަޙްމަދަށް ދަންނަވާލާނަން. ކީރިތި ރަސޫލާގެ ނަސަބުފުޅުގަ މި ހިމެނޭ ތިން ބަޔަކީ ކޮބައިތޯ؟ ކީއްވެގެންތޯ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނު ނަސަބުފުޅު ވަކި ހިސާބަކަށް ވިދާޅުވެފަ، ދެން އެއަށް އިތުރަށް ކުރާ މީހުން ދައްކަނީ ދޮގު ވާހަކައެކޭ އިޝާރާތް ކުރުމުގެ ބޭނުމަކީ؟ އާދެ، މި ވަރަށް މުހިއްމު ވާހަކައެއް އަޅުގަނޑު މި ދައްކަން ފަށަން ޖެހެނީ އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަސަބުފުޅުގެ ވާހަކަ. މި ނަސަބުފުޅުގެ ވާހަކަ މި ޒަމާނުގަ ދައްކަން ޖެހޭ މައިގަނޑު ސަބަބަކީ ދެންމެ ކުރިން އުސްތާޒް މޫސާ އެ އިޝާރަތް ކުރެއްވި ފަދައިން އަޅުގަނޑުމެންނަށް މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގެ ކަންތައްތައް މި ސިފަކޮށްދޭން އޮރިއެންޓަލިސްޓުންނާ އަދި މި ޒަމާނުގެ މި އެހެނިހެން ދާއިރާތަކުގެ މީހުން ވެސް އެކަލޭގެފާނުގެ ނަސަބުފުޅާ އެކަލޭގެފާނުގެ މައިބަފައިކަލުންނާ ބެހޭ ގޮތުން އަސްލުގަ ވަރަށް މި އޮޅުވާލުން ބޮޑު ވާހަކަތަކެއް އެބަ ގެނެސްދޭ. އެހެންވީމަ، އެކަންކަމުން އަޅުގަނޑުމެން ސަލާމަތް ކުރުމަށްޓަކާ އަސްލު އެބަ ޖެހޭ މި ވާހަކަތައް އިތުރަށް ދައްކަން. އެހެންވީމަ، މި ދެންމެ ތި ކުރެއްވި ސުވާލުގަ މި އަންނަ ނަސަބުގަ ހިމެނޭ ތިން ބަޔަކީ ކޮބައިތޯ ބަލާއިރުގަ، ސީރަތާ ނަސަބުގެ އަހުލުވެރިން ފުރަތަމަ މި ބައިގަ މި ބުނާ ބަޔަކީ ސީރަތާ ނަސަބުގެ އަހުލުވެރިން އެ ބަޔަކާ މެދުގަ އެއްބަސްވާ، އެއީ ޞައްޙަކަމަށް އެއްބަސްވާ ބައެއް. ސީރަތުގެ އަހުލުވެރިން ވެސް އަދި ނަސަބުގެ ޢިލްމުވެރިން ވެސް މި ދެބައި މީހުން ވެސް ރަސޫލާގެ ނަސަބުފުޅުގެ އެ ބައިގަ އެއްވެސް އުނިކަމެއް ނެތްކަމަށް، ޞައްޙަކަމަށް އެއްބަސްވާ ބައެއް ހިމެނޭ ގޮތަށް އަންނަނީ އެ އެކަލޭގެފާނުގެ ނަންފުޅުން ފެށިގެން ޢަދްނާނާ ހަމަޔަށް ދަންދެން. ނުވަތަ ޢަދްނާނުން ފެށިގެން ތިރިއަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދަންދެން. ދެން އެ ބައި މި އަޅުގަނޑުމެން މިސާލަކަށް ޢަދްނާނުގެ، މަޢައްދުގެ، ނިޒާރުގެ، މުޟަރުގެ، އިލްޔާސްގެ، މުދްރިކަތުގެ، ޚުޒައިމަތުގެ، ކިނާނަތުގެ، އައްނަޟަރުގެ، މާލިކްގެ، ފިހުރުގެ، ޣާލިބްގެ، ލުއައްޔުގެ، ކަޢުބުގެ، މުއްރަތުގެ، ކިލާބުގެ، ޤުޞައްޔުގެ، ޢަބްދު މަނާފްގެ، ހާޝިމްގެ، ޢަބްދުލް މުއްޠަލިބްގެ، ޢަބްދުﷲގެފާނުގެ ދަރިކަލުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މިގޮތަށް މީ އެންމެ އަނެއް ޞައްޙަކަން ނުވަތަ މީގެ އެއްވެސް ޝައްކެއް ނެތް އެބައެއްގެ ގޮތުގަ މި އޮންނަ ބައި. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އޮންނަނީ فما فوقها. އެއަށްވުރެ މައްޗަށް ދާ ބައިގަ އެބަ ހުއްޓޭ ޝައްކުތައް. އެހެންމަ އެ ދެވަނަ ބަޔަކަށް މި ޢިލްމުވެރިން ބުނާ ބަޔަކީ، އެ ނަންފުޅުތަކާ މެދުގަ އިޚްތިލާފްތަކެއް ހުރި ބައެއް. އޭގެ މާނައަކީ ޞައްޙަ ބަޔަކާ އަދި އިޚްތިލާފްތަކާ އެކީގަ އަންނަ ބައެއް. ދެބައިވެސް މީގެ ތެރޭގަ ހިމެނޭ. މިސާލަކަށް ޢަދްނާނުން ފެށިގެން މައްޗަށް ގޮސް އިބްރާހީމްގެފާނާ ހަމަޔަށް ނުވަތަ އިބްރާހީމްގެފާނުން ފެށިގެން ޢަދްނާނާ ހަމަޔަށޭ މި ދެގޮތަށް ވެސް އަޅުގަނޑަށް ބުނެވިދާނެ. މި ބައިގެ ވާހަކަ ދައްކާއިރުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އިޝާރަތް ކުރައްވާފަވަނީ ޢަދްނާނުން ފެށިގެން މައްޗަށް ދާކަމަށް ވަންޏާ، لا يصح حفظ النسب. ދެންމެ ކުރިން އަޅުގަނޑު މި ޢަދްނާނުން ފެށިގެން ރަސޫލާ ހަމަޔަށް ދިޔަ ބައި މި ހަމަ ހިތުން އަޅުގަނޑުމެންނަށް ކިޔަން އަނެއް މި ޞައްޙަ ކަމަށް މި ރަސޫލާގެ އަރިހުން ވާރިދުވެފަ މިއޮތީ. މިކަމަކު މި ޢަދްނާނުން ފެށިގެން އިބްރާހީމްގެފާނާ ދޭތެރެއަށް އެ އަންނަ ބައި އެއީ ހިތްދަސްކޮށްގެން އަޅުގަނޑުމެން ގެންގުޅެން ޞައްޙަ ނަސަބެއް ނޫނޭ. އެހެންނަމަވެސް މި ވާހަކަ ދައްކަވާއިރުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ސިފަފުޅާ އިބްރާހީމްގެފާނުގެ ސިފަފުޅާ އެއްގޮތްކަމުގެ ވާހަކަވެސް މިތާ ތެރޭގަ މި ބަޔާންކޮށްދެއްވާ. މި ވާހަކަ ދައްކާއިރު ޢިލްމުވެރިން ވިދާޅުވެފައި އެބަހުރި މިސާލަކަށް އަހުލު ކިތާބީން އެ ދޭތެރޭގެ ނަންފުޅުތައް އެބަ ބަޔާންކުރޭ އެއީ 40 ނަންފުޅު ކަމަށް. އަނެއްބަޔަކު އެބަ ބުނޭ 30އޭ، އަނެއްބަޔަކު 20އޭ، 15އޭ، 9އެކޭ، 7އެކޭ، މިހެން ތަފާތު އަދަދުތަކެއް ބުނާތީ، މި އަދަދުތަކަށް އަޅުގަނޑު ވިސްނާލީމަވެސް އެބަ އެނގޭ މީގެ އިޚްތިލާފްތަކަކާ ކަންތައްތަކެއް އައުން އެއީ ވަރަށް ބޮޑަށް އެކަށީގެންވާ ކަމެއް މިހާ ގިނަ ނަންތަކެއްގަ މިހާ ބޮޑު ތަފާތުތަކެއް އައިމަ. ދެން ތިންވަނަ ބަޔަކީ، ޝައްކު ނުކުރަންވީ އެބައިގެ މި ޞައްޙަ ނޫންކަމާ މެދުގަ. އެހެން މި އާދަމްގެފާނު ފެށިގެން އިބްރާހީމްގެފާނާ ދެމެދުގަ މި އަންނަ ބައި. އެ ބައިގަ އަންނަ ނަންތަކާ މެދުގަ ޞައްޙަ ނޫންކަމަށް ޝައްކު ނުކުރާށޭ. މާނައަކީ ޞައްޙަ ނޫންކަން އެއީ ބޮޑު އެއްޗެއް. މި ޞައްޙަ ނަންތައް އެ އައުން އެއީ ވަރަށް މަދު ކަމެއް. އެއީ މިސާލަކަށް އަޅުގަނޑުމެން މީގެ ހިމެނޭ ނަބީ ބޭބޭކަލުންގެ ނަންފުޅުތައް އޭގަ އެއީ ޞައްޙަ ބައި. އެހެން ނަމަވެސް އެނޫން އެ ދޭތެރެ ދޭތެރެއިން އެންނަ ނަންތަކާ މެދުގަ އެކި ޢިލްމުވެރިން އެކި ގޮތްގޮތަށް ތަފާތު ގޮތްގޮތަށް ވަރަށް ބޮޑެތި ތަފާތުތަކާ އެކީގަ. އެހެންވީމަ އެ ދެމެދުގަ ހުރި ނަންތައް އެއީ އެހާ ޞައްޙަ މި ނޫން ނަންތަކަކަށް ވާތީވެ، މި ނަންތަކާ މެދުގަ ޢިލްމުވެރިން އިޢުތިމާދެއް ނުކުރައްވާ. ދެން މި ވާހަކަ ދައްކަވާފަ މި ދެންމެ އަނެއް އަޅުގަނޑުމެންނަށް ކުރިން އިޝާރަތް ކުރެވުނު ގޮތަށް މި ސީރަތުގެ ޢިލްމުވެރިން މި ޚާއްޞަކޮށް މިސާލަކަށް މުޙައްމަދު ބިން އަބޫ ޝަހްބާ އެއީ السيرة النبوية في ضوء القرآن والسنةގަ މި އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ منهم المتدين، ރަސޫލާގެ ނަސަބުފުޅުގެ މި ފަހަތުކޮޅަށް މި އަންނަ ބައިގެ ތެރޭ. ފުރަތަމަ މި ފަށަނީ منهم المتدين، ވަރަށް ދީންވެރި ބޭކަލުން އޭގެ ތެރޭގަ ހިމެނިވަޑައިގެން. ومنهم المتحنث، منهم المتحنث. މި މުތަޙައްނިސްގެ މާނައިން އަޅުގަނޑުމެން ބަލާފިއްޔާ، އެއީ ވެސް އަނެއް ވަރަށް މުހިއްމު ވާހަކައެއް މި އަޚްލާގާ އުޅުއްވުމާ، މި އަޅުކަމާ، މި ހުރިހާ ބައިތަކެއް. ومنهم المتحنف. މުތަޙައްނިފްގެ މާނައަކީ ޙަނީފިއްޔަ ދީންމަތީގެ، އިބްރާހީމްގެފާނުގެ ދީންމަތީގަ ތިއްބެވި ބޭކަލުން. އެހެން މި ތިން ވާހަކައެއް އިޝާރަތް ކުރެވުނު. މި ސީރަތުގެ ޢިލްމުވެރިން މި ނަސަބުފުޅުތައް ބަޔާން ކުރެވުމުގަ މި ބުދަށް އަޅުކަން ކުރުމާ، މި ޝިރުކު ކުރުމުގެ ވާހަކަތައް ދޫކޮށްލައްވާ މި ވާހަކަ ދައްކަވާ އިރުގަ ވަރަށް ސާފުކޮށް އެބަ ވިދާޅުވޭ، އޭގެ ތެރެއަށް ވެދެވަޑައި ނުގަންނަވާކަމަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޠާހިރު މި ނަސަބުފުޅު. އެހެންވީމަ ވަރަށް ޞައްޙަކަމާއެކު އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެވިދާނެ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. ނަސަބުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ އިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ، އިންސާނުންގެ ތެރެއިން އިންސާނަކު އިޚްތިޔާރު ކުރައްވާ އިރުގަ، އެ މީހަކީ ނުވަތަ އެ ބޭކަލަކީ ވަރަށް ޠާހިރު ނަސަބަކުން ވަޑައިގެންފަ ހުންނަ ބޭކަލެއްގެ ގޮތުގަ ލައްވާ. އެކަން އަޅުގަނޑުމެންނަށް ބައެއް ފިޤުހު ފޮތްފޮތުންނާ އަދި ބައެއް ސީރަތުގެ ފޮތްފޮތުން ވެސް އެނގިފަ އެބަހުރި. އަދި ހަމަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުން، ޙަދީޘްފުޅުތަކުން ވެސް އެނގެން އެބަހުރި. އެއީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނުމުގެ ނަޒަރަކުން ބަލާލަން. އެއީ، ބަޔަކަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ފޮނުވާ މީހަކީ ނުވަތަ ބޭކަލަކީ ވާންޖެހޭނީ އެއީ ސާފުތާހިރު މީހަކަށް. ސާފުތާހިރު މީހަކަށް ވެގެން ހުރެ އޭނަޔަށް އެހެން މީހުންނަށް ތެދުމަގު ދެއްކޭނެ. އެއާ ޚިލާފަށް އަޅުގަނޑުމެން ކުރީގެ ބައެއް ފޮތްތައް، މިހާރު ގެންގުޅޭ ކުރީގެ ބައެއް ފޮތްތަކަށް ބަލާ އިރުގަ، ބައެއް ނަބީ ބޭކަލުންގެ ވާހަކަ، ރަސޫލް ބޭކަލުންގެ ވާހަކަ އެ ފޮތްތަކުގަ ވަރަށް ހުތުރުކޮށް އެބަހުރި އައިސްފަ. އެހެންވީމާ، އެ ހުތުރުކަން އެމީހުން އެ ފޮތްތަކުގަ ލިޔެފަ ވަނީ ވެސް އެމީހުންގެ މަޤްޞަދުތަކެއް ޙާޞިލު ކުރުމަށްޓަކާ. އެހެންވީމާ، އެމީހުން އެ މަޤްޞަދުތައް ޙާޞިލު ކުރަމުން ގެންދަނީ. އެއާ ޚިލާފަށް އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާފަ މި އޮންނަނީ ކޮންމެ މީހެއްގެ ނަސަބުވެސް އެއީ ރައްކާތެރި ކުރަން ޖެހޭނެ އެއްޗެއްގެ ގޮތުގަ. ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް ކަނޑައަޅުއްވާ ދެއްވާފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ފޮނުއްވާ ބޭކަލަކީ އެއީ ހެޔޮ ބޭކަލެއްގެ ގޮތުގަ، ނަސަބުގެ ގޮތުން ވިޔަސް، ޙަސަބުގެ ގޮތުން ވިޔަސް. އަޅުގަނޑުމެން ބަލާލަމާތޯ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅަކަށް. މި ބަސްފުޅު މި ރިވާކުރައްވާފަ ވަނީ ވާޘިލަތު ބުނުލް އަސްޤަޢ، އިމާމް މުސްލިމްގެ 2276 ވަނަ ޙަދީޘުގަ. ވާސިލާ ވިދާޅުވަނީ، يقول سمعت رسول الله صلى الله عليه وسلم، ތިމާ އަޑު އެއްސެވީމޭ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާތީ. يقول إن الله اصطفى كنانة من ولد إسماعيل. އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅުން ކިނާނަތުގެ ދަރިކޮޅު ވަނީ މާތްކުރައްވާފައި. واصطفى قريشا من كنانة. އަދި ކިނާނަތުގެ ދަރިކޮޅުގެ ތެރެއިން ޤުރައިޝް ވަނީ، ޤުރައިޝުންގެ ދަރިކޮޅު ވަނީ މާތްކުރައްވާފައި. ހަމަ އެފަދައިން واصطفى من قريش بني هاشم. އަދި ޤުރައިޝުންގެ ތެރެއިން ބަނީ ހާޝިމްގެ ދަރިކޮޅު ވަނީ މާތްކުރައްވާފައި. واصطفاني من بني هاشم. އަދި ބަނީ ހާޝިމްގެ ދަރިކޮޅުގެ ތެރެއިން ތިމަން ކަލޭގެފާނު ވަނީ މާތްކުރައްވާފައި. އެހެންވީމާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިފުށަކީ، އަޅުގަނޑުމެން ދިވެހި ބަހުން ކިޔާނަމަ މަތިފުށަކީ އެއީ ސާފު ސީދާކޮށް އެއް މަތިފުށެއް، އޭގަ އެއްވެސް ކިލަނބު ކަމެއް ނުވާ މަތިފުށެއް. އާދެ، އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ މިއަދު މި ގެނެސްދެނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޠާހިރު ނަސަބުފުޅާ ބެހޭގޮތުން. އާދެ، މި ޝޭޚް ޙަސަން ތައުފީޤުގެ ވާހަކަ އަދި ޝޭޚް އިބްރާހިމްގެ ވާހަކަގަ އަޅުގަނޑުމެންނަށް ބަޔާން އެކޮށްދެއްވީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަސަބުފުޅާ ގުޅިފައިވާ ބައިތައް. އެގޮތުން އިބްރާހިމް ވާހަކަގަ އިޝާރާތް ކުރެއްވި އަޅުގަނޑުމެންނަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަސަބުފުޅުގެ ތިން ބައި ހިމެނިގެންދާއިރުގަ، ފުރަތަމަ ބައި މި ނިމެނީ ގޮއްސަ މި ޢަދްނާނާ ހަމަޔަށް، މާނައަކީ އެކަލޭފާނުގެ ބައްޕާފުޅު ޢަބްދުﷲފާނު ފެށިގެން ނަސަބު މައްޗަށް ދަމުން ގޮއްސަ ޢަދްނާނާ ހަމަޔަށް ނިމިގެންދާއިރުގަ އެކަލޭފާނުގެ ނަސަބުގެ ދެވަނަ ބައި މި އަންނަނީ ޢަދްނާނު ފެށިގެން ގޮއްސަ އިބްރާހިމްފާނު ދަރިކަލުން އިސްމާޢީލްގެފާނުގެ ނަސަބުފުޅާ ހަމަޔަށް. ދެން އެއަށްފަހުގަ މި ނަސަބުގެ ތިންވަނަ ބައި މި އަންނަނީ އިބްރާހިމްފާނު ފެށިގެން އެދިޔަ ގޮތަށް ގޮސް އަނެއް މި އަނޫޝާ ބިން ޝުޢައިބް ބިން ޝީޘް ބިން އާދަމް ޢަލައިހިއްސަލާމާ ހަމަޔަށް. މި އިބްނު ހިޝާމް އޭނަގެ ސީރަތުގަ މިވާހަކަ ބަޔާން ކުރައްވާފައިވޭ. އަދި ހަމަ އެގޮތަށް މި ތަލްޤީޙް فهو أثر أهل الأثر، فهو މި أهل الأثر އަދި މި خلاصة السيرة ޠަބަރީގަ އަދި ރަޙްމަތު ލިލްޢާލަމީންގަ މިފަދަ ފޮތްތަކުގަ މި ނަސަބްތައް ވަރަށް ތަފްޞީލުކޮށް ބަޔާން ކޮށްދެއްވާފަ އެބަހުރި. އެހެންމާ އަޅުގަނޑުމެން މި ނަސަބްފުޅުގެ މި ފަހުގެ ދެބައި އަޅުގަނޑުމެން މި ތިބޭފުޅުންނަށް ބަޔާންކޮށް ނުދިނީ އޭ ކުރިން އިބްރާހިމްގެ ވާހަކައިގަ އަދި ޙަސަންގެ ވާހަކައިގަ އިޝާރާތް ކުރި ގޮތަށް އެއަށްވުރެ މައްޗަށް ނަސަބު ގެންދާ މީހުން، މާނައަކީ ޢަދްނާނަށްވުރެ މައްޗަށް އެކަލޭފާނު ނަސަބު ކިޔާ މީހުން އެ ކިޔަނީ ދޮގު ވާހަކަތަކެއް ކަމަށް ނުވަތަ އެކަލޭފާނު އެ ބައިތައް ނުކިޔުމަށް ވިދާޅުވެފައިވާއިރުގަ އޭގެ ތެރޭގައި ހިމެނޭ ހެޔޮލަފާ ޞާލިޙު މީހުންގެ ވާހަކަ ބަޔާން ކުރުމަކީ މައްސަލައެއް ނޫން ކަމުގަ ދެންމެ މި ޝޭޚް އިބްރާހިމް އަޙްމަދުގެ ވާހަކަ އިޝާރާތް ކުރާ މިސާލަކަށް މި އަނެއް އިބްރާހިމްފާނުގެ ބޭފުޅުންގެ ތެރޭގަ މި އެކަލޭފާނުގެ ދަރިކަލުން އިސްމާޢީލުގެފާނުގެ ވާހަކަ ނުވަތަ މި އަނެއް ކީރިތި ރަސޫލާގެ ނަސަބުގެ ފަހު ބައިގަ މި ހިމެނޭ އިދްރީސް ޢަލައިހިއްސަލާމުގެ ވާހަކަ އަދި މި އަނެއް ޝީސް ޢަލައިހިއްސަލާމުގެ ވާހަކަ މިފަދަ ބޭފުޅުންގެ ވާހަކަތައް ޛިކުރު ކުރުމަކީ އެކި މައްސަލައެއް ނޫނޭ. ދެން އަޅުގަނޑުމެން ދެންމެ ޙަސަންގެ ވާހަކަ ކޮންމެސް ވަރަކަށް އެ އިޝާރާތް ކޮށްދެއްވީ އަޅުގަނޑުމެންނަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން ފޮނުއްވާއިރުގަ އާއްމުގޮތެއްގަ އެބޭކަލުން ފޮނުއްވާ މިއޮންނަނީ އެ ގައުމެއްގަ އުޅޭ މި މީހުންނަށް ބަލާއިރު އެމީހުންގެ ތެރެއިން އެންމެ ނަސަބު ރަނގަޅު، އެންމެ ހަސަބާ ނަސަބު ރަނގަޅު މީހުންގެ ތެރެއިން. އެގޮތުން އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަސަބަށް ބަލާލި ކަމުގައި ވީނަމަވެސް، އެކަލޭފާނު މި ނިސްބަތްވެވަޑައިގަންނަވާ ޤުރައިޝް ވަންހައިގެ ނުވަތަ މި މުޖްތަމަޢަށް ބަލާލި ކަމުގައި ވަންހައިގެ ތެރޭގައި ހިމެނޭ އެންމެ މާތް މަތިވެރި ވަންހައަކީ ހާޝިމް ވަންހަ ކަމުގައި ވާތީވެ، އެ ހާޝިމް ވަންހައިން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފޮނުއްވާ މިއޮންނަނީ. ދެން މިއަދުގެ އަޅުގަނޑުމެންގެ މައުޟޫޢުގެ ދެވަނަ ބަޔަކަށް އަޅުގަނޑުމެން ބަލާލާނީ ކީރިތި ރަސޫލާގެ ނަސަބުފުޅުގެ މަތިވެރިކަމާ މާތްކަމާ، އަދި އެކަލޭގެފާނުގެ މި މުޖްތަމަޢަކީ ޖާހިލިއްޔަ މުޖްތަމަޢަކަށް ވުމާ، އަދި އަޚްލާޤީ އެތައް ބަލިމަޑުކަމެއް ހުރުމާ އެކުގައިވެސް، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ނަސަބުފުޅު ޖާހިލިއްޔަ ޒަމާނުގެ ހުރިހާ ކަމުން ސަލާމަތްވެފައިވާ ވާހަކަ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އަދި އެކަލޭގެފާނު ވިދާޅުވި ބަސްފުޅުތައް ސީރަތުގެ ޢިލްމުވެރީން ވަނީ އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވާފަ. އިބްރާހީމް. އަދި މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ނަސަބުގެ މާތްކަމުގެ ވާހަކަ ދައްކަންޏާ، ދެން މި ކުރިން އަޅުގަނޑުމެންނަށް މި ހަމަ ފާހަގަވެގެން ދިޔަ ނުކްތާގެ ތެރެއިން ބަލާލަމާ ހިނގާ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާ ފޮނުއްވިގެން އެ ރިސާލަތު މީހުންނަށް ފާޅުވެ އަޑުއިވެން ފެށީމާ، އެކަލޭގެފާނުގެ ޝަޚްޞިއްޔަތު ދެނެގަތުމަށްޓަކާ މި ހިރަޤުލް ޝާމްކަރައިގެ ތެރޭގަ މި ހަމަ ހޯދާ ބަލާ ހަދައިގެން މައްކާއިން މި އެތަނަށް އެވަގުތު ވިޔަފާރިކަމުގަ ގޮސްތިބި މީހުން ގެންދިޔަ. އޭގެ ތެރޭގަ ފާހަގަކުރެވޭ އެކެއް އެއީ އަބޫ ސުފްޔާން. އަބޫ ސުފްޔާން ހިރަޤުލްގެ މަޖްލިސަށް ގެންދިޔަ. އެހެން އަބޫ ސުފްޔާނުގެ އަރިހުން ރިވާވެގެން އައިސް އޮންނަ ވާހަކައެއް. މި ވާހަކަޔަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނެއް ޝަޚްޞިއްޔަތާ މެދުގަ ތިމަންމެންގެ އަރިހުގަ މި ސުވާލު ކުރެވުނު ވާހަކަ. އެ ސުވާލު ކުރެވުނު އިރުގަ ތިމަން ދެންނެވީމޭ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަސަބުފުޅަކީ މަތިވެރި ނަސަބެއްގެ ގޮތުގަ. އެ ވާހަކަ ބަޔާން ކުރެއްވީމާ، އެ މަތިވެރި ނަސަބުގެ ވާހަކަ ބަޔާންކޮށް ދިނީމަ، ދެން އެ ހިސާބުން ފެށިގެން އެޔަށް އަނެއް ވާހަކަތައް އިތުރުވެގެން ދިޔަ. މިހާރު އޭގެ އެގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަވާ އެއް ޙަދީޘެއް އެއީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވާފަ އެއް ޙަދީޘް، "إن الله خلق الخلق فجعلني في خير خلقه." އަބޫ ދާވޫދުގަ ރިވާވެގެން އަންނަ ޙަދީޘެއް، "وخلق القبائل فجعلني في خير قبيله، وجعلهم بيوتا فجعلني في خيرهم بيتا، وأنا خيركم بيتا وخيركم نفسا." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން އުފައްދަވާ، އޭގެ ތެރެއިން އެންމެ ހެޔޮ މަޚްލޫޤެއް ކަމުގަ ތިމަން ކަލޭގެފާނު ލެއްވިއޭ. އަދި އެކަލާނގެ ޤަބީލާތައް ހެއްދެވިއޭ. ފަހެ އޭގެ ތެރެއިން އެންމެ ހެޔޮ ޤަބީލާގަ ތިމަން ކަލޭގެފާނު ލެއްވިއޭ. އަދި އެކަލާނގެ މި ދުނިޔޭގަ ޢާއިލާތައް ލެއްވިއޭ. އަދި އެއިން އެންމެ ހެޔޮ ޢާއިލާގަ ތިމަން ކަލޭގެފާނު ލެއްވިއޭ. މިތާ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ މުހިންމު ނުކްތާއަކީ މި އެންމެ ހެޔޮ ޢާއިލާގަ ތިމަން ކަލޭގެފާނު ލެއްވިއޭ. އެހެންވީމަ އަޅުގަނޑު މިއަށް ވިސްނަން އެބަޖެހޭ. ފަހެ ތިމަން ކަލޭގެފާނަކީ ތިޔަބައިމީހުންކުރެ އެންމެ ހެޔޮ ޢާއިލާގެ ބޭކަލަކީމޭ، އަދި ތިޔަބައިމީހުންކުރެ އެންމެ ހެޔޮ މީހަކީ ތިމަން ކަލޭގެފާނު. މި ޙަދީޘާ އަދި ދެންމެ އަނެއް އަޅުގަނޑުމެންނަށް ކުރިން އަޑުއިވިގެންދިޔަ އަނެއް ޙަސަންގެ ވާހަކައިގެ އިޝާރަތްކުރާ ޙަދީޘް ނުވަތަ، "إن الله اصطفى من ولد إسماعيل واصطفى من بني إسماعيل كنانة واصطفى من بني كنانة قريشا واصطفى من قريش بني هاشم واصطفاني من بني هاشم." މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމްގެފާނުގެ ދަރިކޮޅުން އިސްމާޢީލްގެފާނު އިޚްތިޔާރު ކުރައްވާ، އަދި އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅުން ކިނާނަތު ވަންހަ އިޚްތިޔާރު ކުރައްވާ، އަދި ކިނާނަތު ވަންހައިން ޤުރައިޝް ވަންހަ ޚިޔާރު ކުރައްވާ، އަދި ޤުރައިޝް ވަންހައިން ހާޝިމް ވަންހަ ޚިޔާރު ކުރެއްވިއޭ، އަދި ހާޝިމް ވަންހައިން ތިމަން ކަލޭގެފާނު ޚިޔާރު ކުރައްވާ ހޮއްވިއޭ. އެހެންވީމަ، މި ބަޔަށް ހަމަ އިތުރު ކުރައްވާ ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނަކީ ޚިޔާރު ކުރެވުނު މީހުންގެ ތެރެއިން ޚިޔާރު ކުރެވުނު މީހާ. މިތާގަ އިސްތޮފާގެ މާނަ އެއީ އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ އެއް މާނަ. އެއީ ޢިލްމުވެރިން މާނަކޮށްދެއްވާފަ އެބަހުރި އިސްތޮފާހު އެ ބަސްފުޅުގެ މާނަ. އެ މާނައަކީ އަޚްލާޤީ ގޮތުން އެކަލޭގެފާނު މާތްވެފައިވުން. ދެން ހަމަ އެގޮތަށް ހުރިހާ އިންސާނިއްޔަތުގެ ހިމެނޭ ހުރިހާ މާތްކަމެއްގަ އެކަލޭގެފާނު މާތްވެފައިވުން. އަދި އަނެއް ހަމަ އެގޮތަށް އެކަލޭގެފާނުގެ މި ދަރިފަސް ނުވަތަ އެކަލޭގެފާނުގެ ނަސަބުފުޅުގަ މި ހިމެނޭ ފަރާތްތައް ސަލާމަތް ފިޠުރަތުގެ ތެރޭގަ ލައްވާފުމުގެ ވާހަކަ. މި ވާހަކަތައް އެބަހުރި މި ކުރިން އަޅުގަނޑު އިޝާރަތްކުރި ހަމަ މި ސީރަތުއް ނަބަވިއްޔާ ފީ ޟަވްއިލް ޤުރްއާން ވައްސުންނާގަ މި މުޙައްމަދު ބުން އަބީ ޝަހްބާ ލިޔުއްވާފަ އެބަހުރި. މުޙައްމަދު ބުން މުޙައްމަދު ބުން އަބޫ ޝަހްބާއަކީ ޖާމިޢާ އިސްލާމިއްޔާ މަދީނާގެ އެންމެ ގިނަ ދުވަސް ވަންދެން ސީރަތުއް ނަބަވިއްޔާ ކިޔަވާ ދެއްވުމުގަ ހޭދަކުރެއްވި ވަރުގަދަ ޢިލްމުވެރިއެއް، މި ބޮޑެތި ފޮތްތައް ލިޔުއްވާފަ ހުރި މި ދާއިރާގަ. ދެން އަޅުގަނޑުމެން މި ސަލާމަތް ފިޠުރަތުގެ ވާހަކަ ދައްކަންޏާ، ތިބޭފުޅުން ހަމަ ވަރަށް ރަނގަޅަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ ކީރިތި ޤުރްއާނުގަ މި ސަލާމަތް ފިޠުރަތުގެ ވާހަކަ ﷲ އަންގަވާފަވަނީ، فطرة الله التي فطر الناس عليها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފިޠުރަތުގެ މަތީގަ އިންސާނުން ލެއްވި މާތް ފިޠުރަތެއް. އޭގެ މާނައަކީ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން މަތީގަ ލައްވާފުމުގެ ވާހަކަ މިތާގަ މި فطرة الله التي فطر الناس عليها އެ ބަސްފުޅުން. އަދި މި ބަސްފުޅު އަޅުގަނޑުމެންނަށް އަނެއް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘުން ވެސް އެބަ ޔަގީންކޮށްދޭ، كل مولود يولد على الفطرة. ކޮންމެ ކުއްޖަކު ދުނިޔެއަށް އުފަންވަނީ ފިޠުރަތުގެ ސާފުކަން މަތީގަ. ފިޠުރަތުގެ ސާފުކަން މަތީގެ މާނައަކީ އިސްލާމް ދީނުގެ މަތީގަ އެ ކުއްޖާ ދުނިޔެއަށް އުފަންވަނީ. ދެން فأبواه يهودانه أو ينصرانه أو يمجسانه. މިވެސް ހަމަ ބުޚާރީ މުސްލިމްގެ ރިވާޔަތުގަ ޞައްޙަ ޙަދީޘެއް. އެހެންވީމަ މި ޙަދީޘް ބަސްފުޅުން މި އެނގޭ އެއްޗަކީ އަޅުގަނޑުމެންނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ މި ބަސްފުޅުގަ ކޮންމެ ކުއްޖާ ދުނިޔެއަށް އަންނަ ފިޠުރަތުގެ ސާފުކަން މަތީގަ އޭގެ ފަހުންނޭ އެ ކުއްޖާ ނަޞާރާއަކަށް، ޔަހޫދީއަކަށް، ނަޞާރާއަކަށް ނުވަތަ މަޖޫސީއަކަށް ބަދަލުވެގެން ދާނެ. އެހެންވީމަ ދެންމެ ކުރިން އަޅުގަނޑުމެން އެއްކަލަ اصطفاه ގެ މާނަ މި ދިޔަ ބަޔަށް ބަލާލާފިޔާ ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންނަށް މި އެނގެނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިތާގަ މި ބަސްފުޅު ބޭނުން ކުރާ މި ބަސްފުޅުގެ މާނައެއް ގޮތުގަ ޢިލްމުވެރިން މާނަ ކުރައްވާ މި ދައްކަވަނީ އެއީ ފިޠުރަތުގެ ސަލާމަތްކަމުގެ ތެރޭގަ އެކަލޭގެފާނުގެ މި ނަސަބުފުޅު ލައްވާފައުމުގެ ވާހަކަ. އެހެންވީމަ ވަރަށް ސާފުކަން ބޮޑު ގޮތެއްގަ. އެހެންވީމަ ފަހަތުން އިތުރަށް އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ ޚިޔާރު ކުރެވުނު މީހުންގެ ތެރެއިން ޚިޔާރު ކުރެވުނު މީހެކޭ. ދެން ޚިޔާރު ކުރެވުނު މީހުންގެ ވާހަކަ ދައްކާއިރުގަ މިއަށްވެސް އެބަހުރި ދެ ވާހަކައެއް ދައްކާދީފަ. އެއީ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަސަބުގަ أنه لم يمس نسبه من سفاح الجاهلية شيء. ޖާހިލީ ޒަމާނުގެ އެއްވެސް ކަމެއް އެކަލޭގެފާނުގެ ނަސަބުފުޅުގެ ތެރޭގަ ހިމެނިފައެއް ނެތޭ. ބީހިފައިވެސް ނެތޭ. މި ބަހުގެ މާނައިން އަޅުގަނޑުމެން ބަލާލާފި މި ވިސްނެނީ. އެހެންވީމަ މިއަށް އަސްލުގަ ބާރު ލިބޭ އެކަލޭގެފާނު ދުނިޔެއަށް ވަޑައިގަތުމާ ބެހޭގޮތުން އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން މި ވާރިދުވެފައިވާ ޙަދީޘް މި ދުނިޔެ ފާޅުކުރުމާ މެދުގަ ސުވާލު ކުރެވެން ވިދާޅުވަނީ دعوة أبي إبراهيم. ތިމަން ކަލޭގެފާނަކީ، ތިމަން ކަލޭގެފާނުގެ ބަފައިކަލުން އިބްރާހީމްގެފާނުގެ ގޮވާލެއްވުމުގެ އަސަރެއް. وبشرى عيسى، ތިމަން ކަލޭގެފާނުގެ މި އަޚް ޢީސާ ޢަލައިހިއްސަލާމުގެ އުފާވެރިކަމުގެ ޚަބަރެއް ތިމަން ކަލޭގެފާނަކީ. وراثة أمي أنه يخرج منها نورا أضاءت منها قصور الشام. އެކަމަނާ ތިމަން ކަލޭގެފާނާގެ މި ރައްކާވެވަޑައިގަތުމުގެ ތެރޭގަ އެކަމަނާގެ ފަރާތުން ފާޅުވެގެން ދިޔަ އަލިކަމެއްގެ ސަބަބުން. މި އަލިކަމާ ބެހޭ ގޮތުން ވެސް އަސްލުގަ ޢިލްމުވެރިން ހުރޭ ވާހަކަ ދައްކަވާފަ. ދެން ބައެއް ސީރަތު ފޮތްތަކުގަ ރިވާވެގެން އައިސް ހުރޭ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައްޕާފުޅު ޢަބްދުﷲގެފާނުގެ ނިއްކުރިފުޅުގަ މި ނޫރުގެ އަލިކަން ވީކަމަށް. އެހެންވީމަ މި ކައިވެނިފުޅު ކުރައްވައިގެން މި އާދެ، މި ވަޑައިގެންނެވި މަގުމަތީގަ ދިމާވި މީހެއްގެ ވާހަކަ ވެސް އަޅުގަނޑުމެންނަށް ސީރަތު ފޮތްތަކުގަ ކޮންމެސް ވަރަކަށް ބައެއް ބޭކަލުން ޒިކުރު ކުރައްވާފަ ހުރޭ. އަނެއް ބައެއް ބޭކަލުން ދެން އެ ހުރިހާ ވާހަކަތަކެއް ޒިކުރު ކުރުމުގެ ބަދަލުގަ މުހިއްމު ނުކްތާތައް ފާހަގަ ކުރައްވާފަ ހުރޭ. މީގެ މާނައަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ނަސަބުފުޅު މި ބަދަލުވެގެން އައިއިރުގެ ދުނިޔޭގެ އެ ޒަމާނުގަ އުޅުނު މީހުންނަށް ވެސް ފާހަގަވާ ކޮންމެސް ގޮތަކުން އެ ނޫރުފުޅުގެ އަސަރު އެކި ގޮތްގޮތުން ޢިލްމުވެރިންނަށް އެބަ ހުއްޓޭ ފާހަގަވެފަ. އެހެން މާނައަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަސަބުފުޅުގަ ހިމެނޭ މި އަންހެން ބޭފުޅެއް ކަމުގަ ވީނަމަވެސް، ފިރިހެން ބޭފުޅެއް ކަމުގަ ވީނަމަވެސް، އެ ބޭފުޅަކީ މުޖްތަމަޢުގެ ތެރޭގަ މީހުން ހެޔޮލަފާ ރަނގަޅު ޞާލިޙު މީހުންގެ ގޮތުގަ ބަލާ މީހުންނޭ. އަޅުގަނޑު ބަލާލާނަމަތޯ އޭރުގެ މުޖުތަމަޢު އޮތްގޮތަށް. އޭރުގެ މުޖުތަމަޢު އޮތްގޮތުން އަޅުގަނޑުމެންނަށް އެނގޭ އޭރުގަ އޮތީ އެކި އެކި ޤަބީލާތަކުގެ ދިރިއުޅުން. ކޮންމެ ޤަބީލާވެސް އަނެއް ޤަބީލާއާ ދެމެދުގަ އެބަހުރި ޣީރަތްތެރިކަމެއް، ތަޢައްޞުބެއް އޮވެ، އެ ކަންތައްތައް އެމީހުންގެ ތެރޭގަ ހިފެހެއްޓުމުގެ ގޮތުން، އެމީހުންގެ ނަސަބު ރައްކާތެރި ކުރުމުގެ ގޮތުން ވަރަށް ބޮޑަށް ބާރުއަޅާފަ އެބަހުރި. އަދި ޢިލްމުވެރިން ވެސް ލިޔުއްވާފަ އެބަހުރި، ޢިލްމެއްގެ ގޮތުގަ ޢިލްމުލް އަންސާބް ކިޔާފަ ބައެއް ފޮތް ވެސް ލިޔުއްވާފަ އެބަހުރި. އޭރުގަ އެހެންވީމާ، އެމީހުންނަކީ ވަރަށް ބޮޑަށް ދަރިފަސްކޮޅުގެ ކަންތައްތަކުގަ ފަރުވާތެރިވި ބައެއްކަން އެކަމުން އަޅުގަނޑުމެންނަށް އެނގޭ. އަދި އިސްލާމްދީން އައުމާ އެކުގަވެސް އެކަންތައް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތާ އެއްކޮށްވެސް ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ބަފާ ކަށަވަރު ކުރުމަށްޓަކާ ކުރައްވާފަ ހުރި އަމުރުފުޅުތައް އެބަހުރި. އޭގެ ތެރެއިން އަދި އެއާ ޚިލާފު ވާ މީހުންނަށް ހުރި ބައެއް ކަހަލަ ވާހަކަފުޅުތައް ވެސް، އިންޒާރުގެ ޚަބަރުތައް ވެސް އެބަހުރި ދެއްވާފަ. އޭގެ ތެރެއިން އެއް ބަސްފުޅަކީ އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަ މިވަނީ އަބޫޒަރްގެ ޙަދީޘްފުޅެއް. أن النبي صلى الله عليه وسلم قال: ليس من من رجل ادعى لغير أبيه وهو يعلمه إلا كفر، ومن ادعى قوما ليس له فيهم نسب فليتبوأ مقعده من النار. މި ބަސްފުޅަށް ބަލާއިރުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާ ދެއްވާފަ މިއޮތީ އޭނަގެ ބައްޕަ ނޫން މީހަކަށް އޭނަ ނިސްބަތްކޮށްފިއްޔާ، އަދި އެކަން އޭނަ އެނގިހުރެ އެކަންތައް ފޮރުވާފިއްޔާ، އޭނައަކީ ކާފިރު ވެއްޖެ މީހެކޭ. އަދި ހަމަ އެޔާ ވިދިގެން އަންގަވާފަ މިއޮތީ އެގޮތަށް ކަންތައްތައް ކުރާ ބަޔަކީ އެބަޔަކު ނަރަކައިން ޖާގަ ހޯދި ބަޔެކޭ. އެހެންވީމަ، މިކަންކަމަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރިސާލަތާއިގެން ވަޑައިގެންނެވުމަށް ފަހުގަސް މިއޮތީ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަ، ނަސަބް ރައްކާތެރިކުރުމަށް. އެހެންވީމަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ފާޅުކުރެއްވުމުގެ ކުރިން ވެސް އެކަންތައްތައް ޢަރަބިންގެ ތެރޭގަ އޮވޭ އެމީހުންގެ ނަސަބު ރައްކާތެރިކުރުން. އެއީ ޤަބަލީ ދިރިއުޅުންތަކެއް އެމީހުންގެ އޭރުގެ މުޖުތަމަޢުގަ އޮތީމަ. އާދެ، މި އަޅުގަނޑުމެން މި ޕްރޮގްރާމަކީ މި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅާ ބެހޭ ގޮތުން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގެ މި މައުޟޫޢަކީ ރަޙްމަތުގެ ނަބިއްޔާ ނުވަތަ އަޅުގަނޑުމެން ސިލްސިލާގެ ނަމަކީ ރަޙްމަތުގެ ނަބިއްޔާ. މިއަދު އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަސަބުފުޅުގެ މަތިވެރިކަމާ، މާތްކަމާ، ޠާހިރުކަމާ ބެހޭގޮތުން. އެގޮތުން މިތަނުގަ އަޅުގަނޑު މި ކީރިތި ރަސޫލާގެ މަންމާފުޅުގެ ނަސަބުފުޅަށް ބަލާލާއިރުގައި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި މަންމާފުޅަކީ އާމިނާ ބިންތު ވަހަބް ބިން ޢަބްދުލް މަނާފް ބިން ޒުހްރަތު ބިން ކިލާބް ބިން މުއްރަ. މި ކިލާބް ބިން މުއްރަތަކީ ކީރިތި ރަސޫލާގެ މި އަނެއް ބައްޕާފުޅު ފަރާތުގެ ފަސްވަނަ ކާފާފުޅު އަދި ކީރިތި ރަސޫލާގެ މަންމާފުޅުގެ ފަރާތުން ހަތަރުވަނަ ކާފާފުޅު. މާނައަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަސަބަކީ އަޅުގަނޑުމެންނަށް އެއްވެސް ކަހަލަ އޮޅުމެއް ޝައްކެއް ނެތި ފާޅުކަން ބޮޑު ގޮތެއްގަ އެނގެން އޮތް ނަސަބެކޭ އެކަމަނާގެ ނަސަބުފުޅުގަ ހިމެނޭ ހުރިހާ ކާފާފުޅުންތަކަށް ބަލާލި. ދެން ކީރިތި ރަސޫލާގެ މި އެކަލޭފާނުގެ ނަސަބުފުޅުގެ ޠާހިރުކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ބަލާލާއިރު އެކަލޭފާނު އެ މާތް މާކަނބަލުންގެ މި އަނެއް މި ބައްޕާފުޅުންގެ ބުރަކަށިތައް މަންމާފުޅުންގެ ރަޙިމްތަކަށް ނަގުލުވެގެން ދިޔަ މި ކައިވެނިތަކަށް ބަލާލި ކަމުގަ ވިޔަސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، "خرجت من نكاح لا من سفاح." ތިމަންކަލޭފާނު އުފަންވެވަޑައިގަތީ ޞައްޙަ ކައިވެނިތަކަކުންނޭ، ހަޑި ހުތުރު ގޮތުގައެއް ނޫނޭ. ހަމައެކަނި އެކަލޭފާނުގެ އެހެން ޙަދީޘެއްގަ މިއޮންނަނީ، "إن الله أخرجني من نكاح ولم يخرجني من سفاح." ހަމަކަށަވަރުން ތިމަންކަލޭފާނު ދުނިޔެ ފޮނުއްވާފަ ވަނީ ހަޑި ހުތުރު މި ކައިވެނިތަކަކުން ނޫނޭ، މި ޞައްޙަ އިސްލާމްދީނު ކައިވެނިތައް ފަދަ ކައިވެނިތަކަކުން ކަމަށް ބަޔާން ކުރައްވާ މިއޮންނަނީ. އެގޮތުން ޢަލީގެފާނު ރިވާޔަތް ކުރައްވާ ޙަދީޘެއްގަ މިއޮންނަނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިމަންކަލޭފާނު އުފަންވެވަޑައިގަތީ ހެޔޮލަފާ ޞާލިޙު ކައިވެނިތަކަކުންނޭ، ސިފާޙު ކައިވެނިތަކަކުންނޭ، އާދަމުގެފާނުން ފެށިގެން ތިމަންކަލޭފާނުގެ މި މާތްކަނބަލުންނާ މި ކަނބަލުންގެ، ބަފާކަލުންގެ ބުރަކަށިފުޅާ ހަމަޔަށް ނަގުލުވުމާ ތިމަންކަލޭފާނުގެ މި ނަސަބުފުޅުގަ ޖާހިލިއްޔަ ޒަމާނުގަ، އެ ޒަމާނުގަ ހިމެނިފައިވާ އެއްވެސް ކަހަލަ ހަޑިމުޑުދާރު ކަމެއް ހިމެނިފައެއް ނުވޭ. އެގޮތުން އިބްނު ޢައްބާސްގެ ރިވާޔަތަކަށް ބަލާލާއިރުވެސް އޭނަ ވިދާޅުވަނީ، "ما ولدني من نكاح أهل الجاهلية، ما ولدني إلا نكاح كنكاح الإسلام." މާނައަކީ ތިމަންކަލޭފާނު މި އުފަންވެވަޑައިގަތީ ޖާހިލިއްޔަ ޒަމާނުގަ ކައިވެނިތައް ފަދަ ކައިވެނިތަކަކުން ނޫނޭ، އަދި ތިމަންކަލޭފާނު އުފަންވެވަޑައިގަތީ މި އިސްލާމް ދީނުގެ ކައިވެނިތައް ފަދަ ކައިވެނިތަކަކުންނޭ. މިތަނުގަ ކީރިތި ރަސޫލާ ޖާހިލިއްޔަ ޒަމާނުގެ ކައިވެނިތައް ފަދަ ކައިވެނިތަކޭ އިޝާރާތް ކުރައްވާފައިވާ ޕޮއިންޓަށް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ވަޖީހަ ކަންނޭނގެ ބަލާލަން. އިބްރާހިމް، އެ ޒަމާނުގަ ކައިވެނި ކުރުންތަކާ ދަރިން ހޯދުމުގަ އެމީހުންގެ އުސޫލުތައް މިއޮންނަނީ ކޮން ގޮތަކަށްތޯ؟ ކޮންމެސް ވަރަކަށް. މިހާރު މި ޖާހިލިއްޔަ ޒަމާނުގެ ކައިވެނީގެ ވާހަކަ ދައްކާއިރުގަ އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ތަފްސީލުކޮށް ދާކަށް ވަންޏާ ވަރަށް ގިނަ ވާހަކައެއް ދާން ޖެހޭ. އެ ވަރަށް ތަންކޮޅެއް ކުރުކޮށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ އެއް ނުކްތާއަކީ، ޖާހިލިއްޔަ ޒަމާނުގެ ކައިވެނީގެ ތެރެއިން އިސްލާމް ދީނުގަ މި ކައިވެންޏެއް ކަމަށް ޤަބޫލު ކުރެވެނީ އަޅުގަނޑުމެން މިހާރު މި ކައިވެނި ކުރާ އުސޫލުގަ ޖާހިލިއްޔަ ޒަމާނުގަ ހުރި ކަންތައްތައް. އެ ވާހަކަ ރަސޫލާގެ ޙަދީޘްގަ އިޝާރާތް މި ކުރައްވަނީ. އޭގެ އިތުރަށް ހުރޭ މިސާލަކަށް އެއް އަންހެނަކު އެތައް ފިރިހެނުން ކައިރިއަށް ގޮސް ރޭކުރުމާ އަދި މިހެން ގޮސް ބައިވަރު އެކަހަލަ މި އާދަތައް އެބަ ހުރި. އެހެންވީމަ، މިސާލަކަށް އެ އަންހެން މީހާ އޭނަ ބަލިވެ އިނދެ ނުވަތަ ވިހޭމަ އޭނަ ދަރިފުޅު ގޮވައިގެން އޭނަ ގޮސް މިވެނި މީހެއްގެ އިޝާރާތްކޮށް، މި މިވެނި މީހެއްގެ ދަރިއެކޭ ބުނީމަ އެހިސާބުން ނޫންނަމަ އެ ކުއްޖާ ވައްތަރު މީހެއް ބަލާފަ އެ މީހަކަށް ނިސްބަތްކޮށްލުން. މި އެކަހަލަ ކަންތައްތައް އެ ޖާހިލިއްޔަ ޒަމާނުގެ ކައިވެނިތަކުގެ ތެރޭގަ ހުރި ކަންތައްތަކެއް. ނޫންނަމަ މި ގިނައިން ދަރިން ލިބޭ މީހުން ބަލައިގެން އެ މީހުން ކައިރިއަށް އަނެއް ހަމަ ގަވާއިދުން އަދި ކައިވެނި ނުކުރިޔަސް ދާ މީހުން އެކަހަލަ ގޮތަށް ވެސް އެ ކަންތައްތައް އެބަހުރި. މި އެ ހުރިހާ ވައްތަރެއްގެ ކައިވެނިތަކަކީ އަސްލުގަ އަނެއް ޖާހިލިއްޔަ ޒަމާނުގެ ނުބައި ކައިވެނިތައް. އޭގެތެރެއިން އިސްލާމް ދީން އައުމަށްފަހުގަ ސާބިތުވެގެން މިދިޔަ އަޅުގަނޑުމެންނަށް މިހާރުވެސް މި ފެންނަ ގޮތަށް އަސްލުގަ މި މައިންބަފައިން މެދުވެރިވެ ނުވަތަ މި ޝަރުޢީ އުސޫލާ ހަމަތަކުގެ މަތިން ކުރެވިގެންދާ ކައިވެނި ޖާހިލީ ޒަމާނުގަވެސް އޮތް އެ ކައިވެނި މި ޞައްޙަ ގޮތުގަ ވެގެން ދިޔަ. އެހެންވީމަ، އެ އިޝާރަތް ކުރައްވާފަ، فلم يصبني شيء من عهد الجاهلية وخرجت من نكاح ولم أخرج من سفاح. މިގޮތަށް މި عهد الجاهليةގެ ވާހަކަ ނުވަތަ من عهد الجاهلية ބައި ރިވާޔަތްތަކުގަ އައިސް ހުރޭ. އެ މާނަ ކޮށްފަ އޮންނަނީ އަނެއް ފާޖިރުކަމާ ފާސިދުކަމުގެ ތެރޭގަ. ފާޖިރުކަމުގެ ވާހަކައިގެ ތެރޭގަ އެއީ އަޚްލާގީ ގޮތުން ނުބައި ބައިތައް އެންނަނީ. ދެން ހަމަ އެގޮތަށް ފާސިދުކަމުގެ ތެރޭގަ އެއީ އަގީދާ ގޮތުން އަސްލު މީހާއަށް އަންނަ ނުބައި ބަދަލުތައް. އެހެންވީމަ، މި ޞައްޙަ އަގީދާއިން ދުރުވި ވަރަކަށް އޭނަ ހެރީ ފާސިދުކަން މަތީގަ. އެހެންވީމަ، މި ބައިތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބަ ބަޔާންކޮށްދެއްވާ އެކަލޭގެފާނުގެ ނަސަބުގެ ޠާހިރުކަން. ދެން ހަމަ އެގޮތަށް މި ކުރިން އަޅުގަނޑުމެން އިޝާރަތް ކުރަމުން އައި ޙަދީޘްގެ އެއްބައިގަ އަންނާނެ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަންމާފުޅުގެ ފަރާތްޕުޅުގަވެސް އެ ޠާހިރުކަން ލައްވާފަ ވާހަކަ. އެހެންވީމަ ޙަދީޘްގަ ބަޔާންކުރާނެ މި ولم يزل ينتقل من أصلاب الطيبين إلى أرحام الأمهات الطيبات. އެހެންވީމަ، މި ދަންނަވާ ސާފުކަމާ ޠާހިރުކަމަކީ އަސްލުގަ މި ޝިރުކުގެ ތެރޭގަ އަންނާނެ ކަންތައްތައް ނޫންކަން އަޅުގަނޑުމެންނަށް ޤުރުއާނުން ދަލީލު ލިބެނީ. އެއީ، ﷲ ވަޙީ ކުރާފަ އޮންނަނީ، إنما المشركون نجس. އެއީ، މި ޢަޤީދާގެ ނަޖިސްކަން އެ އަންނަ ވާހަކަ. އެހެންވީމަ، މި أصلاب الأمهات الطاهراتގެ މާނައަކީ އެކަނބަލުން މި ހަގީގަތުގަ މި ބޭރުފުށުގެ ޠާހިރު ކަމަށް ވުރެ އެބައި ހުންނާނެ. އަދި އެއަށްވުރެ އިތުރަށް މި ޢަޤީދާގެ ޠާހިރުކަމުގެ ބައި. އަސްލުގަ މި ޢާންމު ގޮތެއްގަ މި ނަސަބުގެ ވާހަކަ ދައްކަން ޖެހެނީ ވެސް އެ ސަބަބާ ހުރޭ ހަގީގަތުގަ. އެހެންވީމަ، ހިރަޤުލް އެ ސުވާލު ކުރެއްވި. އަބޫ ސުފްޔާނު. ސުވާލު ކުރެއްވީމަ އަބޫ ސުފްޔާނު ހިރަޤުލްގެ ކުރިމަތީގަ މި ހަމަ ވިދާޅުވިތާ، އެކަލޭގެފާނަކީ ތިމަންމެންގެ ތެރޭ ނަސަބަށް އަރާ ހުންނެވި ބޭކަލެކޭ. ނަސަބަށް އަރާ ހުންނެވި ބޭކަލެކޭ. އެހެން ހިރަޤުލް އެއަށް ހަމަ ކޮމެންޓް ނުވަތަ ހަމަ ފަހަތުން ހަމަ ހިރަޤުލް ވިދާޅުވަނީ، ތިހިން ކަން ހުރިކަމަށް ވަންޏާ، ރަސޫލުންނަކީ އަސްލުގަ އެ ބޭކަލެއްގެ ޤައުމުގަ ނަސަބު ގޮތުން އަރާ ތިއްބަވާ ބައެކޭ. އެހެންވީމަ، ތިއޮތީ ތީގަ އެންމެ މުހިއްމު ނުކްތާ ފެންނާށޭ ވިދާޅުވާ ކަހަލަ އަސްލުގަ. ދެން އެ ޢިބާރާތް ސީދާ ނައިކަމަށް ވެސް އެހެން ޙަދީޘް މި ވިދާޅުވަނީ، ރަސޫލުންނަކީ އެ ބޭކަލެއްގެ ޤައުމުގަ ނަސަބު ގޮތުން އަރާ ތިއްބެވި ބޭކަލުން. އެހެންމަ އެކަން އިތުރަށް ކަށަވަރު ކޮށްދެއްވާ ރަސޫލާ ޙަދީޘް ކުރައްވާފަ އޮންނަނީ ޖާހިލިއްޔަ ޒަމާނުގެ ނުބައި އެއްވެސް ކަމެއް ތިމަން ކަލޭގެފާނުގެ ނަސަބުގަ އިބްރާހިމް، މިތަނުގަ އަޅުގަނޑު ފާހަގަކޮށްލަންޖެހޭ ނުކްތާއަކީ އޭރު އަބޫ ސުފްޔާނަކީ އަނެއް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެންމެ ޢަދާވާތްތެރި، އެންމެ ދެކޮޅުވެރި، އަބަދުވެސް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ގެއްލުމެއް ދޭން ތައްޔާރަށް ހުންނެވި ބޭފުޅެއް. މާނައަކީ ކާފަރުކަންމަތީގަ އޭރު ހުންނެވި. ޢަރަބި ބަހުގަ އޮންނާނެ الفضل ما شهد به الأعداء. އެހެންނޫންތޯ؟ އެންމެ ބޮޑު ހެއްކަކީ ތިމާގެ ޢަދުއްވުން ތިމާޔާ ދެކޮޅަށް ދޭ މި ހެކިބަހެއް. އެހެން އަޅުގަނޑުމެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަސަބުފުޅުގެ ވާހަކަ އަޅުގަނޑުމެން މިތަނުގަ ދައްކާއިރުގަ، އަދި ކަލޭގެފާނު ނަސަބުފުޅުގެ މަތިވެރިކަމާ މާތްކަމުގެ ވާހަކަ ދައްކާއިރުގަ، މި އަޅުގަނޑުމެން މި އަޅުގަނޑު ކުރިން ވެސް ތިބޭފުޅުން ދެންނެވި ފޮތެއްގެ ވާހަކަ، ރަޙީޤުލް މަޚްތޫމް ޞަފިއްޔުއް ރަޙްމާން މުބާރަކްފުޅު ލިޔުއްވާފައިވާ، بحث في السيرة النبوية على ضوء صاحب أفضل الصلاة والسلام. މި ފޮތުގަ އޭނަ ވަރަށް ތަފްޞީލުކޮށް ބަޔާންކޮށްދެއްވާފަ ހުރި. އެ ފޮތުގެ 54 ވަނަ ޞަފްޙާ ރުޖޫޢަވެވަޑައިގަންނަވާ ބޭފުޅުން ބައްލަވާލައްވާތި. ވަރަށް ތަފްޞީލުކޮށް އެބައި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަސަބުގެ ފުރަތަމަ ސިލްސިލާ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ގޮތަށް ބަޔާންކޮށްދެއްވާފަ. ދެން މީގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަންޖެހޭ ކަމަކީ، މި ކީރިތި ރަސޫލާގެ ޙަދީޘެއްގަ މި އޮންނަނީ، إن الله يوم خلق الخلق جعلني من خيرهم. މި އެ ޙަދީޘް ދެންމެ ކޮނެ ތިބޭފުޅުން އިބްރާހީމް ވެސް އަދި ޝޭޚް ޙަސަން ތައުފީޤް އިޝާރާތް ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤުތަކުން ޚަލްޤު ކުރެއްވިއިރު ތިމަން ކަލޭގެފާނު ލައްވާފަވަނީ އެ ޚަލްޤުތަކުންގެ ތެރޭގަ ހިމެނޭ އެންމެ ހެޔޮލަފާ މީހުންގެ ތެރޭގަ. އަދި ޤަބީލާތައް ލައްވާފަ ތިމަން ކަލޭގެފާނު ޤަބީލާ ލައްވާފަވަނީ އެންމެ ހެޔޮ ޤަބީލާ ގޮތުގަ. އަދި ގެތައް ލައްވާފަ ތިމަން ކަލޭގެފާނު ލައްވާފަވަނީ އެންމެ ހެޔޮ ގެތަކުގައި. އަދި އެ ނަފްސުތައް ހައްދަވާފަ ނަފްސުތަކުގެ ތެރެއިން އެންމެ މާތް އެންމެ މަތިވެރި ނަފްސަކީ ތިމަން ކަލޭގެފާނު ޙަދީޘް ކުރައްވާ ދެން ވިދާޅުވީ، أنا سيد ولد آدم يوم القيامة فلا فخر. މާނައަކީ ތިމަން ކަލޭގެފާނަކީ ޤިޔާމަތްދުވަހު އާދަމުގެ ދަރިންގެ ސާހިބާއޭ. މީ ފަޚުރުވެރިވެވަޑައިގަތުމަށްޓަކާ ތިމަން ކަލޭގެފާނު ވިދާޅުވާ ވާހަކައެއް ނޫނޭ. އެ އަޅުގަނޑުމެން އެނގޭ އެއްޗަކީ ކަލޭގެފާނު ނަސަބުގެ މަތިވެރިކަމާ މާތްކަމާ މި ކަންތައްތައް. މި ދެން އޮތީ މިހާރު ޙަސަން ތައުފީޤް އިތުރު މައުޟޫޢަށް އަޅުގަނޑު މީގެ ތެރޭގަ ވެއްޖެ އިތުރު ޕޮއިންޓަކަށް މި ރުޖޫޢަވާން. އެއީ މި ޖާހިލިއްޔަ ޒަމާނުގެ އެންމެހާ ހަޑި މުޑުދާރު ކަންތައްތަކުން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކީރިތި ރަސޫލާގެ ނަސަބުފުޅު ސަލާމަތް ކުރައްވާފަ. އެގޮތުން ދެންމެ އިބްރާހީމްގެ ވާހަކައިގެ އިޝާރާތް ކުރައްވާފަ. ޢަރަބިންގެ ތެރޭގަ މި އަނެއް އެމީހުންގެ މި އަނެއް ބަދްއަޚްލާޤީ ޢަމަލުތައް އޮތީ ހައްދުފަހަނަ ޒިނޭ ކުރުމާ، ރާބުއިމާ، މި އަނެއް މި ޒިނޭގެ ޚާނާތައް ހަދާ އެތަންތަނުގަ ގޮސް ޒިނޭ ކުރުމާ، އަދި ނުވިތާކަށް މި ފޭލިގެ ހަދާގެން ފޭލިގެ މަތީގަ ދިދަ ޖަހާގެން ތިމަންނަމަކީ އެ ޚިދުމަތްދޭ ބައެއްކަން މި ބަޔާންކޮށްދީގެން އެ ކަންތައްތައް ކުރުން އޮތީ މީހުންގެ ތެރޭގަ އާއްމުވެފަ. އަދި އެ ތަންތަނަށް ގޮއްސަ މި ދިއުމަކީ ވެސް މުޖްތަމަޢު ތެރޭގަ މީހުން މާ މި މައްސަލައެއް ކަމަށް ދެކޭ ކަމެއް ނޫން. ދެންމެ އިބްރާހިމް އާޝާގެ އިޝާރާތް ކުރި ގޮތަށް އަދި ބައެއް ފަހަރަށް ތިމާގެ ދަރިންނަކީ ބަލިކަށި ތަންކޮޅެއް މި އަނެއް ސިއްހަ ދެރަ ދަރިން ކަމުގަ ވާނަމަ، މި ސިއްހަތު ރަނގަޅު މި އަންހެނެއް ގާތަށް މި އޭނަގެ ފިރިމީހާ ފޮނުވައިގެން އެ އަންހެން މީހާ އެ މީހާއެއްކޮށް އެއްދާންކޮށްގެން ލިބޭ ދަރިއެއް އެމީހުންގެ ދަރިއެއް ކަމުގަ ހަދައިގެން މި ގެންގުޅުނު ޒަމާނެއްގެ ވާހަކަ އަޅުގަނޑު އިޝާރާތް ކުރަނީ. އެހެންމަ މި ސުވާލަކީ ކީއްވެގެންތޯއޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަސަބުފުޅާ އަދި އެކަލޭގެފާނުގެ ކާބަފައިކަލުން މިހުރިހާ ހަޑިމުޑުދާރު ކަންތައްތަކުން ސަލާމަތް ކުރައްވާފަ ވުމުގެ ބޭނުމަކީ ނުވަތަ ޙިކްމަތަކީ؟ އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭކަލަކު އިޚްތިޔާރު މި ކުރައްވަނީ ހުރިހާ މީސްތަކުންނަށް އެބޭކަލަކީ އެއީ ނަމޫނާ ބޭކަލެއްގެ ގޮތުގަ ފޮނުއްވުމަށްޓަކާ. އެހެންވެއްޖެއްޔާ އެބޭކަލަކު ވާން ޖެހޭނީ ހަމަބުއްދިން ވިސްނާފިއްޔާ ސާފުޠާހިރު ބޭކަލަކަށް. އަޅުގަނޑުމެން ބަލާލަމާތޯ، ހެޔޮކަންތައްތައް ކުރާ މީހުންނަށް ހެޔޮމަގަށް ގޮވާލެވޭނެ. ހެޔޮކަންތައްތައް ކުރުމަށް އަމުރުވެސް ކުރެވޭނެ. އެއާ ޚިލާފަށް ނުބައި ކަންތައްތަކުގެ ތެރޭގަ އުޅޭ މީހަކަށް އޭނަގެ ވިސްނުމަކު ވެސް ނާންނާނެ ހެޔޮކަމަކަށް ގޮވާލާކަށް. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ބޭކަލަކު އިޚްތިޔާރު ކުރެއްވި އިރުގަ އެންމެ ހެޔޮލަފާ ނަސަބަކުން ވަޑައިގެންނެވި ބޭކަލެއް އިޚްތިޔާރު ކުރައްވާ މިވަނީ. އަޅުގަނޑުމެން ބަލާލަމާތޯ އޭރުގެ މުޖްތަމަޢަށް ބަލާއިރުގަ ވަރަށް ގިނަ ނޭދެވޭ ކަންތައްތައް ހުރި. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފަ މިވަނީ އެންމެ ފަހު ޒަމާނުގަ ފޮނުއްވޭ ރަސޫލާއަކީ ނަސަބުގެ ގޮތުން މާތް، ޙަސަބުގެ ގޮތުން މާތް ރަސޫލް ބޭކަލެއްގެ ގޮތުގަ ލައްވަން. އޭރުންނޭ މީސްތަކުންނަށް އެބޭކަލަކު ދައްކަވާ ވާހަކަފުޅެއް ޤަބޫލު ކުރެއްވޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން އާއްމު ދިރިއުޅުމަށް ބަލާލި ކަމުގަ ވިޔަސް، މީހުންގެ ތެރޭގަ ގޯސްކަމަށް ފާހަގަ ކުރެވޭ ބަޔަކު އައިސް ނުވަތަ މީހަކު އައިސް ކިތަންމެ ރަނގަޅު ވާހަކަ ދެއްކިޔަސް އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫވާނެ އެ ވާހަކަ ގަބޫލު ކުރަން. އެއާ ޚިލާފަށް ހެޔޮލަފާ ދިރިއުޅުމެއް އުޅޭ މީހަކު އައިސް ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަވާނެ އެ ވާހަކަ ގަބޫލު ކުރަން. އެގޮތުގެ މަތިން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ ވެސް އަޅުގަނޑުމެން ބަލާލަމާތޯ މީގެ 50އަކަށް އަހަރު ކުރިއަށް ބަލާލާ އިރުގަ އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ހަމަޖެހުމާ، އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބިވުމާ، އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރުމާ މި ކަންތައްތައް އޮތް އިރުގަ ބޮޑެތި މީހުން އެ ކުޑަކުދިން ގާތުގަ އެ ބުނެލާ ވާހަކަ އެކުދިން ގަބޫލުކޮށްލޭ. ކީއްވެގެން އެއީ؟ އެއީ އެކުދިންނަށް އެ ބޮޑެތި މީހުންގެ ފަރާތުން ހަޑިހުތުރު ކަންތައްތައް ފެނިފަ ނެތީމަ. އެއާ ޚިލާފަށް މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހަލަބޮލި މި މުޖްތަމަޢެއްގެ ތެރޭގަ މިވާ ގޮތަކީ ބައެއް މީހުން ކިތަންމެ ރަނގަޅު ވާހަކައެއް ބުންޏަސް އެ ވާހަކަ ގަބޫލު ކުރެވޭކަށް ނޯވޭ. ކީއްވެގެން؟ އެއީ މި ތުއްތު ކުއްޖާއަށް ވެސް މި ކުޑަކުދިންނަށް ވެސް އެބަ އިނގޭ މި މީހާގެ ފަތިފުށް. ފަތިފުށަށް ބަލާލާ އިރުގަ އަނެއްކާ ފަތިފުށް އެކަންޏެއް ނޫނޭ. މީސްތަކުންގެ ތެރޭގަވެސް މި މީހާ މި އޮންނަނީ މަޝްހޫރުވެފަ މިވެނި އެވެނި ގޯސް ކަންތައްތައް ކުރާ މީހެއްގެ ގޮތުގަ. އެހެންވީމަ އެ ކުއްޖާއަށް ވެސް އުނދަގޫވޭ އެބަ އޭނަ ދައްކާ ވާހަކަ ގަބޫލު ކުރަން. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ފޮނުއްވާ ބޭކަލަކީ ސާފު ޠާހިރު ބޭކަލެއްގެ ގޮތުގަ ލައްވާފަ ވަނީ. އަދި އެހެންމަތާ މި އަބޫ ސުފްޔާނު، މި ހިރަގުލް އަބޫ ސުފްޔާނާ ކުރެއްވި ސުވާލުތަކުގެ ތެރޭގަ ހިމެނޭ ސުވާލެއް އެހެންނުތޯ އިބްރާހިމް؟ އަނެއް މި ސުވާލު ކުރައްވަނީ ދުވަހަކުވެސް އެކަލޭގެފާނު ދޮގެއް ހެއްދެވި ހެއްޔޭ؟ އެހެންނުތޯ؟ މާނައަކީ މުޙައްމަދުގެފާނު ކަލޭމެންނަށް ދުވަހަކުވެސް ދޮގެއް ހެއްދެވި ހެއްޔޭ؟ ވިދާޅުވީމަ އޭގެ ޖަވާބުގަ އަބޫ ސުފްޔާން ވިދާޅުވީ ދުވަހަކުވެސް މިހާތަނަކަށް ތިމަންނަމެންނަކަށް އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ދޮގެއް މި ތަޖުރިބާ ކުރެވިފައެއް ނެތޭ. އަދި ތިމަންނަމެންގެ ތެރޭގަ އެކަލޭގެފާނު މަޝްހޫރުވެފަވަނީ މުޙައްމަދުލް އަމީނު ގޮތުގައި. އެކަލޭގެފާނުގެ ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ ނުވަތަ އައްޞާދިޤުލް އަމީނު އެގޮތުގައި މަޝްހޫރުވެފަވަނީ. ދެން އަޅުގަނޑު ބަލަމާ ހިނގާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މާމާފުޅު އަޅުގަނޑު ބަލާލިކަމުގަ ވެސް އެކަމަނާއަކީ ވެސް އެކަމަނާގެ އެ މި ނިސްބަތްވެވަޑައިގަންނަވާ މުޖްތަމަޢުގެ ނުވަތަ ދަރިކޮޅަށް ބަލާލިކަމުގަ ވެސް ދަރިކޮޅުގަ ހިމެނޭ އެންމެ މާތް އެންމެ ހެޔޮލަފާ ޞާލިޙު އަންހެން ބޭކަނބަލުންގެ ތެރޭގަ ހިމެނޭ ބޭފުޅެއް. މާނައަކީ އޭރުގެ މުޖްތަމަޢަށް ބަލާލިކަމުގަ ވާނަމަ އެކަމަނާއަކީ ފާޠިމާ ބިންތު ޢަމްރޫ ބުނު ޢާއިޛް ބިން ޢިމްރާން ބުނު މަޚްޒޫމް ބުނު ޔަޤްޟާ ބިން މުއްރާ. އަދި މި ކީރިތި ރަސޫލާގެ ބައްޕާފުޅު ޢަބްދުﷲގެފާނަށް ބަލާލިޔަސް ޢަބްދުﷲގެފާނަކީ އެކަމަނާޔާ ޢަބްދުލް މުއްޠަލިބުގެފާނު ދެބޭފުޅުންގެ ބޭބޭފުޅުންގެ ތެރޭގަ މި ހުރި އެންމެ ހެޔޮލަފާ، އެންމެ ރަނގަޅު އަދި މި އެކަލޭފާނަށްޓަކާ ޒަބަހަ ކުރެވިގެން ދިޔަ ބޭފުޅެއް މި ދެބޭފުޅެއްގެ ޒިކުރު އަޅުގަނޑު މިތަނުން އާކޮށްލާނަން. އެއީ އަޅުގަނޑުމެންގެ ފުރަތަމަ ބަފާކަލުން ކަމުގަ އިސްމާޢީލުގެފާނު ޒަބަހަ ކުރެވިގެން ދިޔަ ހާދިސާއާ، އަދި އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައްޕާފުޅު މި އަނެއް ރަސްމީ އަބްރަހަތުގެފާނު ޒަބަހަ ކުރެވިގެން ދިޔަ ހާދިސާ. އެހެންވީމަ އެކަމަށް އިޝާރާތް ކުރައްވާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، "أنا ابن الذبيحين." ތިމަންކަލޭފާނަކީ ޒަބަހަ ކުރެވުނު ދެ މީހުންގެ ދަރިންނޭ. މިހާރަކަށް އައިސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ އިބްރާހީމް ދެކެވެމުންދާ ވާހަކައެއް މި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަންމާފުޅާ ބައްޕާފުޅުގެ ވާހަކަ. އެ ދެ ބޭފުޅުން ހިމެނިގެންދާނީ ސުވަރުގޭގެ އަހުލުވެރިންގެތޯ ނުވަތަ ނަރަކައިގެ އަހުލުވެރިންގެތޯ؟ އެ ދެ ބޭފުޅުންނަށް ޢަޒާބު ލިބޭނެތޯ ނުވަތަ ނޫންތޯ؟ އެއީ އަޅުގަނޑުމެން މީގެ ދުރު ތާރީޚަށް ބަލާލާއިރުގަ ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ، "وما كنا معذبين حتى نبعث رسولا." ރަސޫލުން ފޮނުއްވާފަ ޙުއްޖަތް ޤާއިމް ކުރުމަށް ފަހުގަ މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔަކަށް ޢަޒާބެއް ނުދެއްވަމޭ. އަޅުގަނޑުމެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި މަންމާފުޅާ ބައްޕާފުޅާ، ކާފާފުޅު ޢަބްދުލް މުއްޠަލިބުގެފާނު އުޅުއްވި ފަތުރާ ބަލާލާއިރުގަ މި ޢީސާގެފާނުން ފެށިގެން އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ދެމެދުގަ ނަބީ ބޭކަލަކު، ރަސޫލު ބޭކަލަކު ފޮނުއްވާފައެއް ނުވޭ. އެހެންވީމަ ސުވާލަކީ، އަޅުގަނޑުމެން މީގަ ކޮންގޮތަކަށްތޯ ބުރަވާނީ އެ ދެބޭފުޅުންނާ މެދުގަ؟ މާނައަކީ އަޅުގަނޑުމެން އެ ހެޔޮގޮތަކަށްތޯ ނުވަތަ އެ ބޭފުޅުންނާ މެދު ވިސްނަންވީ ނުވަތަ އޭގެ އިދިކޮޅަށްތޯ އަޅުގަނޑުމެން ވިސްނަންވީ؟ މިހާރަކަށް އައިސް އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ ސޯޝަލް މީޑިއާގަ ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވެމުންދާ މައުޟޫޢެއް. މި މައުޟޫޢަކީ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގެ މި ވަގުތުކޮޅުގެ ތެރޭގަ އަޅުގަނޑުމެން އެ ބަޔަށް ތަންކޮޅެއް ތަފްޞީލުކޮށް އިޝާރާތް ކޮށްލާނަން. އަދި މި ތި ނުކްތާއަކީ ވެސް އަސްލު ރަނގަޅު ވާހަކައެއް ދައްކާލަން. ދެން މި ކުރިން އިޝާރާތް ކުރެވުނު ގޮތަށް މި ފަތުރާއަށް މި ކިޔަނީ، ސީރަތުގެ އަހުލުވެރިން ވެސް އަދި ދީންތަކުގެ އަހުލުވެރިން ވެސް މި ކިޔަނީ ފަތުރަތުގެ ޒަމާން. އެ ފަތުރަތުގެ ޒަމާނުގަ އެ ބޭކަލުން ހިމެނިވަޑައިގަންނަވާތޯ ނުވަތަ ނޫންތޯ ބަލާއިރުގަ، އެއްވެސް ޝައްކެއް ނެތް ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެނގޭ އެ ޒަމާނަކީ އެ ފަތުރަތުގެ ޒަމާންކަން. ދެންމެ އިޝާރާތް ކުރެވޭ ގޮތުން ޢީސާގެފާނު ފެށިގެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ދޭތެރޭގަ އެއްވެސް އިތުރު ރަސޫލު ބޭކަލަކު ފޮނުއްވާފައެއް ނެތް. އެހެންވީމަ، މި އެ ޒަމާނުގަ ތިބޭ މީހުންނަށް މުޝްރިކުންނޭ ބުނުމުގެ ޖާގަ އެހާ ބޮޑަކަށް އަސްލުގަ ލިބިފައެއް ނުވޭ، ފަތުރަތުގެ ޒަމާނުގެ އަހުލުވެރިންކަމުގަ ވާތީވެ. ދެން މިއާ ގުޅޭ ގޮތުން ދުނިޔޭގެ ބައެއް ފަތުވާ މަޖްލިސްތަކުގަވެސް އެބަހުރި ފަތުވާތައް ނެރެފަ. މިސާލަކަށް، މިސްރުގެ ދާރުލް އިފްތާގަ މި ނެރެފައިވާ ފަތުވާއެއް އެއީ އެމީހުންގެ ފަތުވާ ނަންބަރު 2723. އެ ފަތުވާގަ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި މައިބަފައިކަލުން ނުވަތަ މަންމާފުޅާ ބައްޕާފުޅު އެއީ އަނެއް ފަތުރަތުގެ ޒަމާނުގެ ދެ ބޭކަލުން ކަމަށް މި ބަޔާން ކުރައްވާފަ. މި ޚާއްޞަ ގޮތެއްގަ އިމާމު ސުޔޫޠީގެ ދަލީލުތަކުގެ މައްޗަށާ އަދި އޭގެ ކުރިން މި ބޭފުޅުން މި ފަތުވާ ނެރުއްވިއިރުގަ އެ ހިމެނިވަޑައި ނުގެންނެވިސް އޭރުގަ ވުރެ ކުރިން އުޅުއްވި ޝޭޚުލް އަޒްހަރެއްގެ ބަސްފުޅުތަކާ މި ސުޔޫޠީގެ މަސާލިކުލް ޙުނަފާ ފީ ނަޖާތި ވާލިދައިލް މުޞްޠަފާ މި ފޮތުގަ މި ވާހަކަތައް ބަޔާން ކުރެއްވުމަށް ފަހުގަ މި ބޭކަލުން ދަލީލު ދައްކަވަނީ އެއީ ފަތުރަތުގެ އަހުލުވެރިންގެ ގޮތުގަ. ދައްކާއިރު ދެންމެ އަޅުގަނޑުމެން ކުރިން އިޝާރަތް ކުރެވުނު އާޔަތް، "وما كنا معذبين حتى نبعث رسولا." ރަސޫލު ފޮނުއްވާފަ ނޫނީ އަސްލުގަ މީހުންނަށް ޢަޒާބު ދެއްވުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސުންނަތުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ނޫން ކަމުގަ ވަރަށް ޞަރީޙަކޮށް ސޫރަތު އިސްރާގަ ވަނީ ބަޔާންކުރައްވާފަ. އެހެންވީމަ މި ބިޢުސާގެ ކުރިން ރަސޫލާ ރަސޫލުކަން ފޮނުވުމުގެ ކުރިން އެކަލޭގެފާނުގެ ރަސޫލުކަން ދެކެވަޑައި ނުގަންނަވާ ފަތުރަތުގެ ތާރީޚު ތެރޭގަ އުޅުއްވި. އެހެންވީމަ ބޭކަލުންނަށް ހަމަޔަށް ދަޢުވަތު ފޯރާފަ ވުމަށްވުރެ ނުފޯރުން ގާތްކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ވާހަކައަކީ މި ޢީސާގެފާނުގެ ރިސާލަތުގެ ވާހަކަ. އެހެންނަމަވެސް އެ ޒަމާނުގަ، ފަތުރަތުގެ ޒަމާނުގަ އުޅުއްވި ޙަނީފިއްޔަ ދީނުގެ މީހުން ވެސް އަދި ޢީސާގެފާނުގެ ދީން މަތީގަ ތިއްބެވި ބޭކަލުން މައްކާގަސް ތިއްބެވި ހަމަ މިސާލަކަށް މި ވަރަޤަތު ބުނު ނައުފަލާ، އުމައްޔަތު ބުނު އަބިއްޞުލްތާ އަދި އެނޫނަސް މި ޤިއްސު ބުނު ސާޢިދަތުލް އަޔާދީ މިކަހަލަ މި ބައެއް ފަރާތްތައް އުޅެމުން ދިޔަ. އޭގެ ތެރެ މިސާލަކަށް މި އުމައްޔަތު ބުނު އަބިއްޞުލްތަކީ ރަސޫލާގެ ރިސާލަތު ދުށް މީހެއް އީމާން ނުވެގެން ދިޔަ. ހަމައެގޮތަށް މި ވަރަޤަތު ބުނު ނައުފަލް ރަސޫލާގެ ރިސާލަތާ ބައްދަލެއް ނުވޭ އަސްލުގަ. އެކަލޭގެފާނަށް ވަޙީ ބާވާލެއްވި، ފުރަތަމަ ވަޙީ ބާވާލެއްވުމުގެ ވާހަކައާ ގުޅިގެން ޚަދީޖަތުގެފާނު ވަޑައިގަންނަވާކަން އަޅުގަނޑުމެންނަށް އެނގޭ މައްސަލައެއް އެއީ. އެހެންވީމަ، މި ވާހަކަތަކަށް ބެއްލެވުމަށްފަހުގަ މި އިމާމް ފަޚްރުއް ރާޒީ، އެކަލޭގެފާނު ލިޔުއްވި މި އަސްރާރު ތަންޒީލްގަ މި ވިދާޅުވެފަ އޮންނަނީ އެއީ ރަސޫލާގެ މައިބަފައިކަލުންނަކީ ނުވަތަ މަންމާފުޅާ ބައްޕާފުޅަކީ އަސްލުގަ މި ޝިރުކުގެ ކަންތައްތަކުން ސަލާމަތްވެގެންވާ ދެ ބޭކަލުންގެ ގޮތުގަ. މި އަދި އެ ދެ ބޭކަލުންނަކީ ވެސް މަންމާފުޅުވެސް އަދި ބައްޕާފުޅުވެސް އެ ޙަނީފިއްޔަ ދީންމަތީގަ ތިބި މީހުންކަމަށް ވުން އެއީ އައުލާކަން ބޮޑު ގޮތްކަމަށް. އަދި މި ވާހަކަ މި ޢިލްމުވެރިންގެ ވަރަށް ގިނަ ބަޔަކު ބަޔާން ކުރައްވާ ކަމަށް މިދެންނެވި ފޮތުގަ ފަޚްރު ރާޒީ ވަރަށް ތަފްޞީލު ގޮތެއްގަ ބަޔާންކޮށްދެއްވާފަ އެބަހުރި. އެހެންވީމަ، މިއާ އަދި ހަމަ އެގޮތަށް ސޫރަތު ޝުޢަރާގެ މި 218 ވަނަ އާޔަތާ 219 ވަނަ އާޔަތުން ދަލީލު ދައްކަވާފަ. ދެން އަދި އަޅުމެން ކުރިން އިޝާރަތް ކުރި މި ކައިވެނިފުޅުތަކާ އެ ނަސަބުގެ ވާހަކަތަކަށް އިޝާރަތް ކުރެއްވުމަށްފަހުގަ އިމާމް ރާޒީ ވިދާޅުވަނީ އަސްލުގަ މި لم أزل أنقل من أصلاب الطاهرين إلى أرحام الطاهرات. އެ ބަސްފުޅަށް އިޝާރަތް ކުރައްވާ މި ވާހަކަ ދައްކަނީ. މި ހުރިހާ ވާހަކަޔަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް މި ވިދާޅުވެ ދެއްވަނީ އަސްލުގަ އެކަލޭގެފާނުގެ މައިބަފައިކަލުންނަކީ ފަތުރަތުގެ އަހުލުވެރިންގެ ތެރޭގަ ތިއްބެވި ބޭކަލުން ކަމާ، އެކަލޭގެފާނުގެ ނަސަބުފުޅާ ބެހޭ ގޮތުން މި ޒަމާނުގަ މި ދައްކާ ވާހަކަތައް އެއީ އަސްލުގަ ޝަޚްޞިއްޔަތާ ކުޅެލުމަށްޓަކާ ދައްކާ ވާހަކައެއް ގޮތުގަ. މިސާލަކަށް، މިކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކަވާފަ އެބަތިބި ޙަދީޘް ޢިލްމުގެ ވަރަށް ގިނަ ބޭކަލުން، އަދި ހަމަ އެގޮތަށް ސީރަތު ޢިލްމުގެ ވަރަށް ގިނަ ބޭކަލުން މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި މަންމާފުޅާ ބައްޕާފުޅަކީ މިދެންނެވި ގޮތަށް މި ޝިރުކުން ސަލާމަތްވެފައިވާ ދެމީހުން ކަމަށް ވާހަކަ ދައްކަ. މިސާލަކަށް ޚަތީބުލް ބަޣްދާދީއަށް، އިބްނު ޝާހީނަށް، އިބްނުލް މުނައްޔިރަށް، މުޙިއްބު ޠަބަރީއަށް، އިމާމް ޤުރްޠުބީއަށް، މި ބޭބޭކަލުން ވެސް މި ނުކްތާގަ އެބަހުރި ވާހަކަ ދައްކާފަ. އެހެންވީމަ، މި ވާހަކަތަކަށް އަޅުގަނޑުމެން ބަލާލުމަށް ފަހުގަ ހަގީގަތުގަ އަޅުގަނޑުމެން ކަހަލަ މި މީހުން، އާންމު ފަރާތްތަކުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޝަޚްޞިއްޔަތުގެ ހިމެނޭ މިކަހަލަ ޚާއްޞަ ދާއިރާގެ ތެރެއަށް ވަދެ، އެކަންކަމުގެ ޞައްޙަ މަޢުލޫމާތާ ހަމައަށް ނުގޮސް ވާހަކަތައް ފަތުރަން ފަށައިފިއްޔާ، އޭގެ ސަބަބުން މުޖްތަމަޢުގަ ވަރަށް ބޮޑެތި މައްސަލަތައް ފެތުރިގެން ހިނގާދާނެ. މިސާލަކަށް، އެކަލޭގެފާނުގެ ވާހަކަފުޅު ދައްކާއިރުގަ ސީރަތުގެ ކަންތައްތައް ހުރި ގޮތާ، ޢިލްމުވެރިން ކަންކަމާ މެދުގަ ދައްކާފަ ހުރި ރަނގަޅު މަޢުލޫމާތަށް އެނގެން ވާނެ. އެހެންވީމަ އެ މަޢުލޫމާތަށް ވެސް ޞައްޙަކަމެއް ނެތް ގޮތުގަ ދެންމެ ތި ދެންނެވި ކަހަލަ މި ލިޔުންތަކާ އެއްޗިހިން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި މަޢުލޫމާތު އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަން މި ޖެހެނީ އަސްލުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަންމާފުޅާ ބައްޕާފުޅުގެ މި ނަސަބުފުޅު ނުވަތަ އެކަލޭގެފާނު ނަސަބުފުޅު ނަފީކުރަން އުޅުމަކީ ވެސް އެކަލޭގެފާނަށް ގޯނާ ކުރުމެއް އަސްލު. އެހެންވީމަ، އަޙްޒާބް ސޫރަތުގަ ވަރަށް ސާފުކޮށް އޮތީ މި إن الذين يؤذون الله ورسوله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލާއަށް އުނދަގޫ ކުރުމުގެ ވާހަކަ. އަސްލުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އުނދަގޫ ކުރުން މި ﷲ އެ ނިސްބަތް ކުރައްވަނީ ﷲ ތަޢާލާއަށާ އަދި އެކަލާނގެ ރަސޫލާއަށް އުނދަގޫ ކުރުމުގެ މާނައިގެ ތެރޭގަ. އެމީހުންނަށް لعنهم الله في الدنيا والآخرة. އާޚިރަތާ އަދި ދުނިޔޭގަ ވެސް ލަޢުނަތް ހުއްޓޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ވެގެން ވާނެ މިސާލަކަށް މި ހޮލެންޑް މީހުން މި ފަތުރާ ކަހަލަ ކާޓޫން ފަތުރާ، ވާހަކަ ފަތުރާ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މި ހުންނަ މައްސަލަތައް މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މާތްކޮށް ހިތުމަށް އެކަލޭގެފާނުގެ މި ޝަޚްޞިއްޔަތަށް އުނި އިތުރުކަން އަންނަ ކަހަލަ ވާހަކަ ފަތުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވެގެން ނުވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ އެ ވާހަކަ ދައްކާ ހެދުން އެއީ އެ ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ޖެހޭ ކަމެއް. އެހެންވީމަ، އެ ފަރާތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތުގަ އިހާނަތްތެރި ގަދަފަދަ ވޭންދެނިވި ޢަޒާބު ތައްޔާރު ކުރާ ވާހަކަ އަޙްޒާބް ސޫރަތުގަ މި އަންގަނީ. އެހެންވީމަ، މިސާލަކަށް ޙަދީޘް ބަސްފުޅެއްގަ އޮތް ލަފްޒަށް ބަލައިގެން ވާހަކަ ދެއްކުމާ، މިކަންކަމުގަ މި ހުންނަ ޢިބާރާތްތަކުގެ މި ޞައްޙަ މަޢުލޫމާތާ ހަމަޔަށް ވާރިދުވެ، އެ ޞައްޙަ މަޢުލޫމާތުތައް މި ދިރާސީ ނަޒަރުން ބަލައިގެން ކިޔާދޭން ޖެހޭ އެއްޗިހީގަ މަތިމަތިން ބަލާލައިގެން ވާހަކަ ދެއްކުމަކީ އަސްލުގަ ފިތުނަވެރިކަން އުފެދޭނެ ކަމެކޭ އަޅުގަނޑު ދަންނަވަނީ. އަޅުގަނޑުމެން އަދި އެހެން ނަޒަރަކުން ބަލާއިރުގަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައްޕާފުޅު ވެސް އަދި މަންމާފުޅުގެ އަރިހުން ވެސް އެ ދެކަނބަލުން ވެސް ޝިރުކުގެ ޢަމަލެއް ކުރެއްވި ކަމެއް އެނގޭކަށް ނެތް. އެއްވެސް ތާރީޚީ ފޮތަކުން ވެސް އެނގޭކަށް ނެތް. އަދި އެ ފަހުގެ ދިރާސާތަކަކުން ވެސް އެނގޭކަށް ނެތް. ހަމައެކަނި އަޅުގަނޑުމެން މަތިމަތިން ކޮންމެސް އެއްޗެއް ބަލާލާފަ، އެހެން އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ބުނެގެން ނުވާނެ. އެހެން ބުނެފިއްޔާ އަޅުގަނޑުމެންނަށް އެ ހެދެނީ ދޮގެއް. އެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދޮގުހެދުމަކީ، އެކަލޭގެފާނުގެ ޙައްޤުގަ ދޮގުހެދުމަކީ އެއީ އޭނަ ނަރަކައިން ޖާގަ ހޯދުން ކަމުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފައި އޮތް. އެހެންވީމާ، އަޅުގަނޑުމެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭގޮތުން ވާހަކައެއް ދައްކާއިރުގަ، އަދި އެ ރައުޔެއް ފާޅުކުރި ކަމުގަ ވިޔަސް ވަރަށް ރަނގަޅަށް ބަލާފަ، ވަރަށް ރަނގަޅަށް ދިރާސާކޮށްފަ ނޫނިއްޔާ ބުނެގެނެއް ނުވާނެ. އަދި އަޅުގަނޑުމެން މި ޕްރޮގްރާމަކީ މި ރަޙްމަތުގެ ނަބިއްޔާ މި ނަމުގަ އަޅުގަނޑުމެން ފޮނުވާ ސިލްސިލާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގެ ނިމޭ ވަގުތުވެސް ޖެހިފަ ވާތީ ވަރަށް ކުރުކޮށް، ވަރަށް ކުރުކުރުކޮށް އިބްރާހިމް ވިދާޅުވެދެއްވާނަންތޯ މި އަނެއް މި ޅަފަތުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި މައިބަފައިކަލުން އަވަހާރަވުމުގެ ޙިކްމަތަކީ ކޮބައިކަން؟ މި ހަގީގަތަށް ބަލާއިރުގަ ތި ނުކްތާގަ އެންމެ މުހިއްމު އެއްކަމަކީ، މައިންބަފައިންގެ މި ނުފޫޒެއް އަޅުގަނޑުމެން މި ޒަމާނުގެ ބަހަށް ބުނާ ކަމަށް ވަންޏާ، އެ ދަޢުވަތުގެ ތެރޭގަ ނެތުން އަސްލަށް ބަލައިފި. އެއީ މިސާލަކަށް މި އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ އަސްލުގަ ހަމަ ޝަރަފްވެރި، ޢިއްޒަތްތެރި، ޤަދަރުވެރި ނަސަބަކުން ވަޑައިގެން ހުންނެވި ބޭކަލެއް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވީމަ އެކަލޭގެފާނުގެ އެ ޝަރަފްވެރި ނަސަބުގަ ހިމެނިވަޑައިގަންނަވާ މައިންބަފައިން ދުނިޔޭގަ ތިއްބަވައިގެން އެކަލޭގެފާނު ރަސޫލުކަމާ މި ފޮނުއްވިއްޖެ ނަމަ، އެ ބޭކަލުންގެ ނަސަބުގެ އަސަރުގެ ބައި ބޮޑުވެގެން ދާނެ ކަމަށް ޢިލްމުވެރިން ފާހަގަކުރައްވާފަ ހުންނަނީ. އެހެންވީމައޭ އަސްލުގަ މިސާލަކަށް މި ނަސަބުގެ އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު ވެސް އަސްލުގަ މި ހަމަ މި އެކަލޭގެފާނު އެތައް ފަހަރަކު މި އަރިހުގަ ހުންނަވައިގެން އިޝާރަތް ކުރެއްވިޔަސް އިސްލާމްވެވަޑައި ނުގެންނެވި. ދެން އަޅުގަނޑުމެންގެ މި ވާހަކަ ދައްކާއިރުވެސް ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވާނެ އެހެންވެއްޖެ ކީއްވެހެއްޔޭ ޙަމްޒަތުގެފާނު އިސްލާމްވެވަޑައިގަތީ ނޫންނަމަ ކީއްވެހެއްޔޭ ޢައްބާސްގެފާނު އިސްލާމްވެވަޑައިގަތީ. ޢައްބާސްގެފާނަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ރިސާލަތުގެ ވަރަށް ފަހު ވަގުތެއްގެ ތެރޭގަ ނުވަތަ އެކަލޭގެފާނު ޙަޔާތްޕުޅުގެ ވަރަށް ފަހުގެ މައްކާ ފަތަޙަވުމުގެ ކުރިން ކުޑަދުވަސްކޮޅެއް ކުރިން. ކުޑަދުވަސްކޮޅެއް ކުރިން ނުވަތަ މައްކާ ފަތަޙަވުމަށް ވަޑައިގެންނެވި މަގުމަތީގަ ދެން އެކަލޭގެފާނު އިސްލާމްވަނީ. ޙަމްޒަތުގެފާނު އިސްލާމްވެވަޑައިގެންނެވީ ރަސޫލާގެ ރިސާލަތުގެ މި 10 ވަރަކަށް އަހަރު ފާއިތުވެގެން ދާރުލް އަރްޤަމްގަ. ދާރުލް އަރްޤަމްގަ. އެ މުއްދަތުގެ އެހެންވީމަ، ދީން ފާޅުކުރުމުގެ އެ މަރުޙަލާގެ ތެރޭގަ އަސްލުގަ މި ޢާއިލާގެ ނުފޫޒު ވަރަށް ކުޑަކޮށް ފެނިގެން ދާގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ. ދެވަނަ ކަމަކީ، ﷲ ގެ ޢިނާޔަތުގެ މަތީގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތަރުބިޔަތުވެ ބޮޑުފުޅުވެގެން ދިޔުން. މިސާލަކަށް މައިންބަފައިން ތިބުމަކީ މައިންބަފައިންގެ އަސަރު އެ ދަރިއަކަށް މި އެކި ގޮތްގޮތުން ފޯރާނެ ކަމެއް. އެހެންވީމަ، މި ޢާއިލީ ކަންތައްތަކާ އެ ބައިތަކަށް ވިސްނުމާ އެ އަސަރުތަކަށްވުރެ ދުރަށް އަސްލުގަ މުޖްތަމަޢުގަ ހުރި ކަންތައްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު އިލާހީ ތަރުބިޔަތުގެ ތެރޭގަ މި ތަރުބިޔަތު ކުރައްވާނެ މަތިވެރި އުސޫލުތަކުގެ ތެރެއިން ތަރުބިޔަތު ކުރެއްވުމަށްޓަކާ އެކަލާނގެ އެކަލޭގެފާނު މި ޔަތީމެއްގެ ގޮތުގަ ލައްވާ އެ ޔަތީމެއްގެ ޙާލުކޮޅުގަ ވެސް މި ހަމަ މި ޢާއިލާގެ ފަރާތުން ސީދާ އެކަލޭގެފާނަށް މި އެންމެ ގާތްކޮށް ތިއްބެވި ފަރާތްތައް މި އަވަހަށް އަވަހާރަވެގެން ދާނެ ގޮތް މެދުވެރި ކުރޭ. މިސާލަކަށް މި ޢަބްދުލް މުއްޠަލިބުގެފާނު ކަމަށް ވިޔަސް އަދި މަންމާފުޅު އާމިނަތުގެފާނު ކަމަށް ވިޔަސް އެހެން އެކަންކަން އެގޮތުގަ ވެގެން ދިޔައީ. އަޅުގަނޑުމެން ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން އަދި އެއްފަހަރު ނަސަބުފުޅު އޮތް ގޮތް އަޅުގަނޑުމެން ބަލާލުމަކީ އެއީ ބުއްދިވެރި ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ދެކެނީ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ޢަބްދުﷲގެފާނުގެ ދަރިކަލުން، ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ ދަރިކަލުން، އިބްނު ހާޝިމްގެ ދަރިކަލުން، އަދި ޢަބްދު މަނާފުގެ ދަރިކަލުން، ޤުޞައްޔުގެ ދަރިކަލުން، ކިލާބުގެ ދަރިކަލުން، މުއްރަތުގެ ދަރިކަލުން، ލުއައްޔުގެ ދަރިކަލުން، ޣާލިބުގެ ދަރިކަލުން، ފިހުރުގެ ދަރިކަލުން، މާލިކުގެ ދަރިކަލުން، ނަޟްރުގެ ދަރިކަލުން، ކިނާނަތުގެ ދަރިކަލުން، މުދުރިކަތުގެ ދަރިކަލުން، އިލްޔާސުގެ ދަރިކަލުން، މުޟަރުގެ ދަރިކަލުން، ނިޒާރުގެ ދަރިކަލުން، މަޢައްދުގެ ދަރިކަލުން، ޢަދްނާނުގެ ދަރިކަލުން. ދެން މިހިސާބު މައްޗަށް ގުޅުވާލަންޏާ އަޅުގަނޑުމެން ބުނަން ޖެހޭނީ އެއީ އިސްމާޢީލްގެފާނުގެ ދަރިކަލުން، އިސްމާޢީލްގެފާނުގެ ބައްޕަޔަކީ އިބްރާހީމްގެފާނު، އިބްރާހީމްގެފާނުގެ ދަރިކަލުން އިސްމާޢީލްގެފާނު. މިގޮތަށޭ މިއޭ އެންމެ ޞައްޙަ ނަސަބުފުޅަކީ. އެހެންވީމަ މި ނަސަބުފުޅު އަޅުގަނޑުމެން ހިތުދަސްކުރުމަކީ އެއީ ހަމަ އެދެވިގެންވާ ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަސަބުފުޅު. އެއްވެސް މީހަކަށް އޮޅުވާ ނުލެވޭނެ. މުސްލިމުންނަކަށް އޮޅުވައެއް ނުލެވޭނެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަސަބުފުޅެއް. އަދި ވަރަށް ގިނަ ފޮތްފޮތުގަ މި ވާހަކަ އައިސްފަ މިއޮތީ. އަދި ވަރަށް ގިނަ މީހުންގެ ހިތުގަވެސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަސަބުފުޅު ވަނީ ރައްކާކުރެވިފަ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާކުރައްވާފަވާ ބޭކަލެއްގެ ވާހަކަ އެއްވެސް ބަޔަކަށް އޮޅުވައެއް ނުލެވޭނެ. އާދެ، އަޅުގަނޑުމެން މި ޕްރޮގްރާމަކީ ރަޙްމަތުގެ ނަބިއްޔާ މި ނަމުގަ މި ކޮންމެ ހަފްތާގެ ވެސް ބުދަ ބުރާސްފަތި ދުވަހު ގެނެސްދޭ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ބޭނުމަކީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބެހޭގޮތުން މަޢުލޫމާތު އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން އަނެއް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ އެންމެ ފަހުން އަޅުގަނޑު ކުރި ސުވާލެއް ޅަފަތުގަ މައިބަފައިކަލުން އަވަހާރަވުމުގެ ޙިކްމަތާ ބެހޭގޮތުން ތިބޭފުޅުން އިތުރު ތަފްޞީލް ބައްލަވާލަން ބޭނުންކަމުގަ ސޫރަތުއް ޟުޙާގަ މިއޮތީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ތަފްޞީލުކޮށް އެ ވާހަކަ ބަޔާންކޮށްދެއްވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މުޅި ޙަޔާތް ވަރަށް ކުރުކޮށް ޚުލާޞާ ގޮތެއްގަ މި ސޫރަތު ގެނެސްދެއްވާ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމް މި ވާހަކަ ދެއްކީ ކީރިތި ރަސޫލާގެ ނަސަބުފުޅާ ބެހޭގޮތުން އެކަލޭގެފާނު ނަސަބުފުޅުގެ ތިން ބައި ހިމެނިގެންދާ ކަމާއި، އެކަލޭގެފާނު ނަސަބުފުޅު މި އެކަލޭގެފާނު ބައްޕާފުޅުން ފެށިގެން ޢަދްނާނާ ހަމަޔަށް ކަމާ، އަދި ޢަދްނާނުން ފެށިގެން މި އިސްމާޢީލުގެފާނާ ހަމަޔަށް ކަމާ، އިސްމާޢީލުގެފާނުން ފެށިގެން ގޮއްސަ މި އަނެއް އާދަމް ޢަލައިހިއްސަލާމާ ހަމަޔަށް މި ކިޔާ ނަސަބު، އެ ނަސަބުގެ ތެރެއިން ވެސް އެންމެ ޞައްޙަކަން ބޮޑު ނަސަބަކީ ޢަދްނާނާ ހަމަޔަށް ބޮޑުވެ ނަސަބު. އޭގެ އިތުރުން އަޅުގަނޑުމެން އެކަލޭގެފާނުގެ އަނެއް ބަފާކަލުންނާ މާތްކަނބަލުންނާ ބެހޭގޮތުން ވެސް ބޭފުޅުންނަށް މި ޕްރޮގްރާމުގަ މި ވަނީ މަޢުލޫމާތުތަކެއް ހިއްސާކުރެވިފަ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަޅުގަނޑުމެން މި ހިއްސާކުރާ މަޢުލޫމާތުގެ އަލީގަ ތިބޭފުޅުން ވެސް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މެދުގަ ކުޑަ މިސްބަސް ބުނެވޭ ޙާލަތުގަ އަމިއްލަޔަށް އެލިފާ މަޢުލޫމާތުގެ އަލީގަ ކީރިތި މާތް ނަބިއްޔާ ދިފާޢުކޮށް، ތިމާގެ ހިތުގަ ތިމާގެ ނަބިއްޔާ މެދުގަ އުފެދިފައިވާ ލޯބި، އެ ޣީރަތްތެރިކަން ހާމަކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެން ދިޔުން. އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ވަޑައިގެން ދެބޭފުޅުން ދެއްވި މަޢުލޫމާތަށްޓަކާ ވަރަށް ބޮޑަށް ޝޭޚް އިބްރާހިމް އަޙްމަދަށާ ޝޭޚް ޙަސަން ތައުފީޤް ޢަބްދުއްރަޙްމާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ހިސާބުން އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާ ވަކިވަނީ. ތިބޭފުޅުން ވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ވަގުތު ހުސްކޮށްދެއްވައިގެން ޕްރޮގްރާމް ބައްލަވާ ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދެން. އަދި މިއަންނަ ހަފްތާގެ ހަމަ މި ބުދަ ބުރާސްފަތި ދުވަހު 10 ގަޑި ބަޔަށް 11 ގަޑި ބަޔަށް މި ޕްރޮގްރާމް އޮންނާނެ ވާހަކަ މަޢުލޫމާތަށްޓަކާ ދަންނަވާލާ އަޅުގަނޑު ވާހަކަ ނިންމާލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على سيدنا محمد وعلى آله.